إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا وأولانا محمدا عبده ورسوله، الذي أرسله إلى كافة الناس بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على روح محمد في الأرواح، وصل على جسد محمد في الأجساد، وصل على قبر محمد في القبور. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقترب للناس حسابهم وهم في غفلة معرضون. عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء، حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا فسئلوا فأفتوا بغير علم فضلوا وأضلوا. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. رب زدني علما. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. মুহতারামুল মাকাম, ওয়াজিবুল এহতারাম, হযরাতে উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, পর্দার আড়ালের সম্মানিতা পর্দানশীন মা ও বোনেরা, সর্বপ্রথম আল্লাহ পাকর দরবারে লাখো কোটি শুকরিয়া আদায় গরি যে আল্লাহ রব্বুল আলামিন অনরে আঁরে, আঁরারে অনরারে দয়া গরি, মায়া গরি, শারীরিকভাবে সুস্থ রাখি, দুনিয়াবি হাজ হারবারত্তুন বিরত রাখি, বিশেষভাবে গুনার হাম, অন্যায় হাম, এগিনত্তুন বিরত রাখি, আরামর বিছানা ত্যাগ গরি, প্রচণ্ড ঠান্ডার মধ্যে বই বইয়েরে আল্লাহ এবং আল্লাহর রসুলর মহব্বতে, কোরআন এবং হাদিসর মহব্বতে, দ্বীন এবং ইসলামর হতাবার্তা হইবাল্লাই শুনিবাল্লাই আঁরা কিছু সংখ্যক মানুষরে আল্লাহ পাক এই মাহফিলত আইয়েরে বইবাল্লাই সুযোগ দিয়ে, তৌফিক দিয়ে। এতাল্লাই আঁরা বেক্কুন অন্তরত্তুন আল্লাহর হাছে, মৌলার হাছে, মুনিবর হাছে, পরওয়ারদিগারে আলমর হাছে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে মসনুন খুতবা এবং বিভিন্ন প্রকারর দুরূদ শরীফ পাঠ গরনর ফরে অনরা বেক্কুনে জানন দে এই রহমর উগ্গা আয়াতে কারিমার এক অংশ অনরার সামনে তিলাওয়াত গইজ্জি। সাথে সাথে রসুলে খোদা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বহু হাদিস অলত্তুন উগ্গা সহি হাদিস, বুখারী শরীফ, মুসলিম শরীফর হাদিস অনরার সামনে পাঠ গইজ্জি। আল্লাহ তাআলা যদি তৌফিক দান গরে, অনরা যদি দোয়া গরন, অল্প সময়র মধ্যে যেন আল্লাহ তাআলা বেশি হতা মুখদি বাইর গরাই দে, এবং এন এন হতা যেন আল্লাহ পাক হোয়াই, যে হতা হইয়েরে শুনিয়েরে আঁই হইন্না অনরা উনিন্না, বেক্কুনে আমল গরিত ফারি এবং উপকৃত অইত ফারি। আয় আল্লাহ তাআলা, অনে আঁরা বেক্কুনরে কোরআন এবং হাদিসর হতার উফরে আমল গরিবাল্লাই তৌফিক দঅন। আমিন, আমিন, আমিন। কোরআন এবং হাদিসর ভাষায় বর্তমান সময় যিবা আঁরার উফর চলের, সময় ইবারে হদে আখেরি জামানা, শেষ জামানা, কিয়ামতর আগর সময়। আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, দুনিয়া ইয়ানরে আল্লাহ পাক স্থায়ীভাবে রাখি দিবাল্লাই ন বানায়। এক সময় আজিয়েত্তুন 70-80 বছর আগে এডে আঁরা যারা মুরব্বি দাড়ি সাদা গিয়ে ইতারাও দুনিয়াত ন আছিল। আগামী 80 বছর ফরে এডে আঁরা যারা আছি ইতারাও দুনিয়াত ন থাইক্কুম। কিছুদিনর লাই আছি, অতীতও ন আছিলাম, সামনেও থাইকতাম ন। এই কিছুদিনর লাই আঁরা আছি দে। তইলে কিছুদিনর লাই থাহন ইবা ন থাকনর মতোই। এই দুনিয়া ইয়ানর মধ্যে আল্লাহ তাআলা আঁরারে ফাটাইয়ে কিছুদিনর লাই। বন্দা, এডে ভালা ভালা খেত গইল্লে, ওই ফরকাল ভোগ গরিবার জাগা, এডে ভালা মতো ভোগ গরিত ফারিবা। যেন নাকি এহন উদিন হাল, খুশকর মৌসুম, মাইনষে চাষ গরে, আল গরে, গোলার মইধ্যে ধান ফুরাই রাহে, বর্ষা আইলে বউ বই হায়। ইবা যদি গরম হালে খুশকর মৌসুমত খেত কারবার ইন ন গইত্তো, ধান চাষবাস ন গইত্তো, ইবা বর্ষা হালে গোলার ধানর ভাত হাই ন ফাইত্তো। তেমনি ভাবে আল্লাহ পাক দুনিয়া ইয়ানর মইধ্যে আঁরারে ফাটাইয়ে দে আখেরাতর হাম গরিবার লাই। যদি আখেরাতর হাম গইজ্জি, অনন্তকাল অসীম সময়র জন্য এডে ইনশাআল্লাহ আঁরা সুখময় জীবন যাপন গইজ্জুম। তো দুনিয়া ইয়ান আল্লাহ স্থায়ী ভাবে ন রাখিবো দে কিল্লাই? স্থায়ী ভাবে যদি দুনিয়াত রাখি দে, অনরা যারা এই যে ফজরর নামাজ ফইজ্জন্ত কি ঠান্ডা, এই ঠান্ডার মইধ্যে উডিয়েরে ঠান্ডা ফানি দি উজু গরিয়েরে শাল এক্কান লইয়েরে টিটি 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 হাবি হাবিয়েরে মসজিদত গেইয়ুন। আবার আর হদুন কেতা যাবে হতায় ঘুম গেইয়ে, মসজিদত ন যায়। তইলে যিবা টিটি টিটি হাবিয়েরে মসজিদত গেইয়ে ইবারে বদলা দঅন ন ফরিবো? আর যিবা মসজিদত ন যাইবো ইবারে ফিডে দঅন ন ফরিবো? তো দুনিয়া থাকিলে তো ওই নিয়ামত, বেহেস্তর নিয়ামত ভোগ গরি থাইতাম ন। আর যিবা ফিডা হাইবো ইবা এইভাবে দুনিয়াত থাকিলে তো ফিডাও হাইতো ন। এতল্লাই আল্লাহ পাক দুনিয়া ইয়ানরে কিয়ামত ঘটাইবো। এহন তো এডে ভালা হারাফ বেক্কুন উয়ারা আছি। আঁই হইদে আঁই ইমানদার, অনে হনদে অনে ইমানদার, ইবা হদে ইবা ইমানদার, ইবা হদে ইবা ইমানদার। আবার গুস্সা উডিলে একজন আরজনরে বেইমান ডাকি ফেলায়। বাস্তব ইমানদার হন ন, বাস্তব ইমানদার হন, বাস্তব ইমানদার নয় হন, কিন্তু আল্লাহ ভালা জানে। হাশরর ময়দানত আল্লাহ পাকে এলান গরি দিবো, ঘোষণা গরি দিবো, "ও বান্দা, দুনিয়ার মইধ্যে ভালা হারাফ বেক্কুন উয়ারা আছিলি। আঁই ভালা হন হারাফ হন ইন মারহামারি ন দি। ইন স্পেশাল দলিল আদিল্লা দিয়েরে তোঁয়ারার আসমানত্তুন আঁই হই ন দি। কিন্তু আজিয়া এডে ভালা হারাফ পার্টিশন অই যনগই ফরিবো। ভালা অনে এন্দি যঅ, হারাফ অনে এন্দি যঅ।" অনরা ফত্যেক দিন সূরা ইয়াসিন ফরন ফজরর নমাজর ফরে। এই সূরা ইয়াসিনর মইধ্যে আল্লাহ তাআলা বয়ান ফরমার উগ্গা আয়াত আছে, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" ওয়ামতাজু, পার্টিশন, তোঁয়ারা জুদা অই যঅগই, ভিন্ন অই যঅগই আজিয়া কিয়ামতর দিন। ও কসুর গরিন্না মানুষ, হারাফ হাম গরিন্না মানুষ, অফরাধী মানুষ, তোঁয়ারা ভালা অলর উয়ারা ন থাইক্কো, ভালা হারাফ সেপারেট অই যঅগই, ভিন্ন আলগ আলগ অই যঅগই। তইলে ওই ভালা অলরে বেহেস্ত দিবো, হারাফ অলরে, বদকার অলরে, ফাসেক ফুজ্জার অলরে, বেদ্বীন অলরে জাহান্নাম দিবো। তইলে ইয়ান তো আঁরার স্থায়ী ঠিকানা ন, দুনিয়া কি আঁরার স্থায়ী ঠিকানা নাকি? অনে ইয়াত্তুন নোয়াখালী বেড়াইতে গেইয়ুন, এই 2-4 দিন থাকিবেন। তো মাইনষে যদি ফুছার লয়, "তোঁয়ার বাড়ি হডে?" "আঁর বাড়ি চকরিয়া।" স্থায়ী ঠিকানার মইধ্যে চকরিয়া লেহন ন ফরিবো, 2 দিনর লাই বেড়াইতে গেইয়ুন দে না। তেমনি ভাবে আঁরার দুনিয়ার জীবন ইয়ান আঁরার স্থায়ী ঠিকানা নয়। আঁরার স্থায়ী ঠিকানা অইলদে কি? অয় জন্নত নয় জাহান্নাম। অয় জন্নত নয় কি? জাহান্নাম। লক্ষ লক্ষ বছর হবরত থাইক্কুম, ইয়াত্তুন উইট্টুম, হাজার হাজার বছর হবরত থাইক্কুম, ইয়াত্তুন উইট্টুম, উডনর ফরে ভালা হারাফ পার্টিশন অইবো, ভালা অলরে বেহেস্ত দিবো, হারাফ অলরে জাহান্নাম দিবো। বাস, ভালা অলরে বেহেস্ত দঅনর ফরে এডে আর হনোদিন বেহেস্তত্তুন বাইর অইতার ন। হারাফুন জাহান্নামত যঅনর ফরে হনোদিন জাহান্নামত্তুন আর বাইর অইতো ন। এ চলিতে থাকিবো, এক্কুদি ফিডা চলিতে থাকিবো, আর এক্কুদি নিয়ামত ভোগ গইত্তে থাকিবো। আল্লাহ তাআলা বয়ান ফরমার, "ও বান্দা, বেহেস্ত কি তোরাল্লাই বানাইয়ি দে, হইতে না তোরা? ও বান্দা, তোরা চোগে ন দেহস, হানে ন উনস, দিলর মইধ্যে হনো কল্পনা জল্পনা ন আইবো।" আচ্ছা, আঁরা বেহেস্ত দেখি না ভাই? মাঝে মইধ্যে বউত ডঁর মাইনষর ঘরত যাইদে, আরে কি সুন্দর টাইলস, আরে কি সুন্দর ফ্যান, আরে কি সুন্দর রং। দেখি রাতিকে আঁরা যারা গরিব গুরাবা আছি, দেখি আশ্চর্য লাগে। হবু কিল্লা সুন্দর ঘর কেনে বানাইতারে? ইয়ান এত আশ্চর্য জিনিস ন। ইনশাআল্লাহ অনরা আঁরা যেত্তে আল্লাহর রহমতে, আল্লাহর মেহেরবানিতে বেহেস্ত যাইয়ুম, ওরে ইয়াত্তুন কোটি গুণ বেশি সুন্দর, ইয়াত্তুন কোটি গুণে বেশি হানা আল্লাহ পাক আঁরারে বেহেস্তত হাবাইবো। মুসলমানর মইধ্যে যারা ধনী, আবার ভালা হাম গরে, আল্লাহ ইতারারে দুনিয়াও দিয়ে, আখেরাতও দিবো ইনশাআল্লাহ। মুসলমানর মইধ্যে যারা ভালা মানুষ, দিনদার, নেককার, পরহেজগার, তইলে ইতারা দুনিয়াও ফাইয়ে, ইনশাআল্লাহ আখেরাতও ফাইবো। আবার মুসলমানর মইধ্যে হদুন আছে দে, শুধু এনে নামকে ওয়াস্তে মুসলমান নি, এরে ইসলামর হামটাম ধারা হুদ্দে নাই। ইবা এক সময় না এক সময় ফিডা টিডা হাইয়েরে যাইবো। জাহান্নামত ফিডা টিডা হাইয়েরে এক সময় না এক সময় হডে যাইবো, বেহেস্ত যাইবো। আঁরা মুসলমানর মইধ্যে যারা গরিব আছি, দুনিয়াত ন ফাইদেরি, ইনশাআল্লাহ ফরকাল অবশ্যই ফাইয়ুম। মুসলমানর যারা আবার ডঁর মানুষ, ভালা মানুষ, ইতারা দুনিয়া ফাইয়ে, আখেরাতও ফাইবো। বেদ্বীন অলর মইধ্যে, মুশরিক অল, কাফের অলর মইধ্যে হদুন একবারে, আঁরা জিন্দেগি ভর, কি আঁরা জিন্দেগি ভর একদম গরিব, নিম্ন শ্রেণীর হদুন কাফের ন আছে? আঁরাত্তুন ইতারারে দেইলে বেশি ফেট ফরে। দুনিয়াও শেষ, আখেরাতও শেষ। যারা বিধর্মীর মইধ্যে কি আছে, গরিব মানুষ আছে, ইতারারে দেইলে আঁত্তু বেশি হারাফ লাগে। কিয়া? দুনিয়াও শেষ, আখেরাতও শেষ। আঁরা যারা মুসলমান গরিব, মোটামুটি আলহামদুলিল্লাহ, আল্লাহর শুকর, কিছু ভালা হাম গরির। অনরার দোয়ার বরকতে উসিলে আল্লাহ তাআলা তো ফার গরাইত ফারে। দুনিয়াত ন ফাইলে ন ফাই দের, ইনশাআল্লাহ হাশরর ময়দানত কি ফাইয়ুম। আর যারা হুজুর তানার না ধনী আছে, আবার দুনিয়াতও ভালা, আর দিনদারিও তো আছে, দুনিয়াদারিও আছে। উন দুনিয়াতও ফার, ইনশাআল্লাহ আখেরাতও তো ফাইবো। আল্লাহ পাক আঁরারে উভয় জগতে শান্তি থাইত ফারিবার লাই তৌফিক দান গরো। এক্কান দোয়া সব সময় গরিবেন, আল্লাহ দুনিয়া যেইল্লা ইজ্জত দিও, ফরকালে আঁরে এক্কান ইজ্জত দিও। আল্লাহ দুনিয়া যেইল্লা আরামে রাইক্কো, ফরকালে আঁরে আরামে রাইক্কো। আল্লাহ দুনিয়া যেইল্লা শান্তি রাইক্কো, ফরকালে আঁরে শান্তি রাইক্কো। আল্লাহ দুনিয়া যেইল্লা বেক্কুন আঁরে সেলুট মারের, সালাম গরের, সালাম দের, ফরকালে এক্কানা বেক্কুন আঁরে এইল্লা সম্মান গরার মতো আল্লাহ অনে তৌফিক দিও। এই দোয়াগুয়া সব সময় গরিবেন। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে দোয়া শিখাই দের। উম্মত দোয়া ইবা ফর চাই, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আল্লাহ, অনে আঁরে দুনিয়াত হাসানা দিবেন। দুনিয়াত হাসানা মানি, আল্লাহ, আঁরে দুনিয়াত চলিত ফারি দে এদ্দুর ফইসা দিবেন, ভালা উগ্গা বউ দিবেন, যিবা আঁরে দিনর হামত সহযোগিতা গরে, যিবা আঁরে কির হামত সহযোগিতা গরে। আল্লাহ, আঁরে এলম দিবেন, যে এলম অনুযায়ী আঁই আমল গরিত ফারি। আল্লাহ, আঁর শরীলান সুস্থ রাখিবেন। হয়ান হইলাম? চাইরগান। আল্লাহ, দুনিয়াত আঁরে এদ্দুন ফইসা দিবেন, যুন দি আঁই চলিত ফারি। হনিকার হাছে আঁত্তুন আত ফাতন ন ফরে, হনিকার মিক্কা আঁত্তু মুখাপেক্ষী অন ন ফরে। আল্লাহ, অনে আঁরে এদ্দুন ফইসা দিও। আল্লাহ, আঁরে উগ্গা ভালা চাই বউ দিবেন। যার বউ হারাফ, যার বউ হারাফ, ইতার দুনিয়ান অশান্তি। যার বউ ভালা, ইতার দুনিয়ান ইতে বেহেস্তত আছে। আঁরা দিনভর বাইরে বাইরে থাহে, কিরে ওডা বাড়িত কেন ন যার, হদ্দে ন মাতিস। ওডা বউ আছে দে বেশি বেশি দুষ্টু। সারা জাগা হদ্দে তিন ফিডা দিলেও ন, ছ ফিডা দিলেও ন। হ্যাঁ? তইলে ফত্তিন অশান্তিত আছে দে ইবা। তো হাদিসত আছে দে আল্লাহ, অনে উগ্গা ভালা বউ দিবেন। নম্বর 3, আল্লাহ আঁর শরীলরে সুস্থ রাখবেন। কারণ যার শরীলত অশান্তি, ইতাত্তুন রাজত্ব গইত্তে গম ন লাইবো, চেয়ারম্যানগিরি গইত্তে গম ন লাইবো, মেম্বারগিরি গইত্তে গম ন লাইবো, মসজিদর ইমামতি গইত্তে গম ন লাইবো, নমাজ ফইত্তে গম ন লাইবো। এর ইন্দি বেথা গরের, ইন্দি হরার, ইন্দি মাথা যারগই, ইন্দি চোখ যারগই, ইন্দি হান যারগই, ইন্দি ঠেং যারগই, এই যারগই, সেই যারগই। 24 ঘন্টা অশান্তি। তো আল্লাহ দুনিয়ার মধ্যে আঁরে এগিন দিবা, আল্লাহ ফরকালর মধ্যেও হাসানা দিবা। ফরকালে হাসানা মানি আল্লাহ বেহেস্ত দিবা। ফরকালে কি দিবা? বেহেস্ত দিবা। وقنا عذاب النار। আল্লাহ অনে আঁরে জাহান্নামত্তুন বাঁচাই দিবেন। এই আঁরার রসুলে সবসময় দোয়া ইবা ফইত্তো, উঠতে বসতে চলতে ফিরতে সবসময় ফরাত থাইবেন, ফরন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। তো হইতাম চাইলাম দে, আল্লাহ যিয়ান বেহেস্ত বানাই রাইক্কে, এই বেহেস্ত ইয়ানর মধ্যে ভালা মানুষরে দিবার লাই, জাহান্নাম যিয়ান বানাই রাইক্কে, ইয়ানর মধ্যে হারাফ মানুষ অলরে দিবার লাই, দুনিয়া ইয়ানরে আল্লাহ কিয়ামত ঘটাই দিবো। দুনিয়া ইয়ান স্থায়ী ভাবে ন রাখিবো, ইয়ান অস্থায়ী। ইয়ান কি? অস্থায়ী। তা আল্লাহ পাকে ফরমাদ্দে, বান্দা, বেহেস্ত বানাই দিম হইলে তোঁয়ারা দেইক্কো না? ও হোদা, ন দেখি, এক্কানা হঅ না। তা আল্লাহ পাকে ফরমাদ্দে, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। ও আল্লাহ, আল্লাহ তাআলা বয়ান ফরমার, ও বান্দা, তোঁয়ার লাই এন বেহেস্ত বানাই রাইক্কি দি, তুঁই চোখে ন দেহ, তুঁই হানে ন উনো, তোঁয়ার দিলর ভিতরে কল্পনা জল্পনা ন আইয়ে। ধারণার অতীত, ধারণার ঊর্ধ্বে, এইল্লা বেহেস্ত আঁই বান্দা তোঁয়ার লাই বানাই রাইক্কি। এক্কিনি গরি ধারণা লন চাই। বুখারী শরীফত আছে, আল্লাহ যারারে বেহেস্ত দিবো, ইতারারে বলে চারগো চারগো নদী দিবো। হগো নদী? চারগো নদী। 1 নম্বর নদী দিবো দে ঘির নদী। কির নদী? ঘি, ঘি, ঘি ন চিনো? এডে ভালা ঘি দোয়ানত ফা যা না, লেখি দিয়ে এক্কানা ভালা ঘি ফাওয়া যায়, মনে গরিবেন দে ইবা 2 নম্বর ঘি। আরে মানুষ নাই 1 নম্বর ঘি, হত্তুন 1 নম্বর। যেদিন মানুষ 1 নম্বর অই যাইবো, ঘি 1 নম্বর অই যাইবো। ভালা ঘি, ভালা ঘি যদি অইবো 1 কেজি আনে, ইনরে আরে মিল টিল দি 3 কেজি বানাই ফেলায়। এই আঁরার বেহেস্ত যঅনর ফরে, ইনশাআল্লাহ আল্লাহ তাআলা আঁরারে ঘির নদী দিবো। কির নদী? হদ্দে হুজুর, এতিন ঘি কিত্তে বেড়ে? এতিন ঘি হা ফরিবো দে। কিয়া? আল্লাহ পাকে এক একজনর শরীলরে বেহেস্ত যঅনর ফরে 6.5 হাত লম্বা গরি দিবো। হোয়ান লম্বা? 6.5 হাত। তো 6.5 হাত লম্বা অইলে ফেট ইবা কমসে কম 15 হাত অইবো ন অইবো? 15 হাত ফেট ইবার ভিতরে দি নিয়ামত দন ন ফরিবো না ইনশাআল্লাহ? আল্লাহ পাক বেক্কুনরে এদ্দুর লম্বা গরি দিবো। 2 নম্বর, মধুর নদী দিবো, মধু। কির নদী? স্পেশাল মধুর নদী। এহন তো মধু নাই। আঁরা ছোড থাকতে, আঁরার বয়স আর হতে হালিয়া বাইন্যার ফোঁয়ারা। এক সময় দেইখতাম দে ওডা গাছর আগাত্তুন মাইনষে ভালা ভালা মধু তুলি আনে, যিবা ফারে আর ইবা আনে গাছর আগাত অদ্দো খাই ফেলি, বেশি মজা দে তাল্লাই। আঁরা ন হই নে, হদ্দে আরে কিল্লাই শুয়ে দিবা, আরে মধু না? এইল্লা ন হয় না মানুষ, মধু আসলে ভালা জিনিস, মধু খাইবেন, মধু খাইবেন, মধু খাইবেন। যারা প্রত্যেক মাসর প্রথম 3 দিন, চান্দর তারিখ হিসাবে প্রথম তারিখ, দ্বিতীয় তারিখ, তৃতীয় তারিখ, 3 চামিচ মধু। যারা প্রত্যেক মাসর প্রথম 3 দিন 3 চামিচ মধু হাইবো নিয়মিত, এই ফুরা মাস ইবাত বলে তারা অসুখ ন অইবো। ইবা হাদিস শরীফ। ইবা কি? হাদিস শরীফ। এহন মধু ন হাই, আবুল বিড়ি হাই দে বেক্কুনে। আবুল বিড়ি, ফাতার বিড়ি, ঝাড়ার বিড়ি, এই যে বাসি তরহারি, ফোসা তোসা জিনিস হাই টাই, বাস ফেট ইবারে শেষ গরি ফেলায়। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি হাইতো, হানা কি, ইনর লিস্টি আছে। আঁরার নবীর হানার উপরে বর্তমান দুনিয়ার বড় বড় বৈজ্ঞানিক অলে, ডাক্তার অলে, ইঞ্জিনিয়ার অলে, বড় বড় প্রকৌশলী অলে, এই ইনর মধ্যে রিসার্চ চলার। সাব, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হানা যিন হাইয়্যে, ইন হাইলে কি লাভ কি ক্ষতি? আমার দেহের দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হানা যিন হাইয়্যে, ইন যদি মাইনষে হায়, নিয়মিত হায়, প্রায় সময় হায়, তাইলে মাইনষত্তুন অসুখ টসুখ কিছু ন অইবো। মাইনষত্তুন অসুখ টসুখ কিছু ন অইবো। এই বেহেস্ত যঅনর ফরে আঁরারে আল্লাহ তাআলা মধুর নদী দিবো। মধু হাইবেন, মধু হাইলে শরীরর শক্তি অয়, মধু হাইলে শরীরত্তুন জীবাণু বাইর অয়, মধু হাইলে, মধুর মধ্যে শেফা আছে। কোরআন মজিদর আয়াত, আল্লাহ তাআলা বয়ান ফরমার, وننزل من القرآن ما هو, আল্লাহ তাআলা বয়ান ফরমার, يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس। ও বান্দা, মধুর ভিতরে মানুষর শেফা আছে, হনে হদ্দে? আল্লাহ। তো আল্লাহ যেত্তে হর মধুর ভিতরে শেফা আছে, এডে হনো সন্দেহ আছে নাকি? এডে হনো সন্দেহ আছে না? এক সাহাবীত্তুন ডায়রিয়া অইয়ে। ডায়রিয়া ন বুঝন? ডায়রিয়া বুঝে কিন্তু বেরি। এক সাহাবীত্তুন কি অইয়ে? ডায়রিয়া অইয়ে। এহন আল্লাহর রসুলর হাছে গিয়ে, ইয়া রাসূলুল্লাহ, আঁত্তুন বেশি দস্ত অর, বাথরুম অর, আঁই কেন গইজ্জুম? আল্লাহর রসুলে হদ্দে মধু হঅগই। আল্লাহর রসুলে হদ্দে কি হঅগই? মধু। এক্কান ইন্দি এক্কান জিনিস বুঝি চঅন। অদ্দে দস্তা, বাথরুম, হাইতো হইয়ে দে মধু। মধু কিন্তু গরম জিনিস। আবার ফেডর ভিতর গরম অইয়ে দে, ইবে ফেড চলত দে এরি। এহন হাইতো হইয়ে দে আবার মধু। আল্লাহর রসুলে হদ্দে তুই মধু হঅগই। মধু হাইয়ে। হদ্দে ইয়া রাসূলুল্লাহ, আরো বেশি ছুড়ের। হদ্দে আবার মধু হঅগই। আবার হাইয়ে। হদ্দে ইয়া রাসূলুল্লাহ, আরো বেশি। হদ্দে মধু হঅগই। তিনবারর ফর আল্লাহর রসুলে হদ্দে, না, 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 আল্লাহ সত্য হইয়ে, তোঁয়ার ফেড হারাফ অই গিয়ে দে। তুঁই কি হাইয়্যো আল্লাহ জানে, তোঁয়ার ফেড ইবা নষ্ট কিল্লাই? বাস্তবে যারা মধু হাইবো, আল্লাহ ইতারার ফেডরে শান্তি রাইবো। তবে মধু ফিওর অন ফরিবো। মধু দিয়েরে যদি 2 নম্বর জিনিস চিনি হতি হাইলি, ডায়াবেটিস বিয়ারাইম্মা মানুষ। কি বিয়ারাইম্মা মানুষ? ডায়াবেটিস বিয়ারাইম্মা মানুষ। মধু হই চিনির শরবত হদিন গুলিয়েরে হাইলি, তো ইবা তো অসুখ ন অইবো। হাঁটি মধু যদি ফাইয়ন দে অয়, হাঁটি মধু যদি অনে উগ্গা বর্তনত লইয়ন দে অয়, বর্তন ইবা যদি সে ভালা অয় দে অয়, বর্তন মানে বুঝ্যন তো, মানে বইয়ম, ফট, ইন এরি। এডে যদি মধু রাইক্যন দে অয়, কিয়ামত ফইয্যন্ত মধু হনোদিন বলে নষ্ট অইতো ন। কিয়ামত ফইয্যন্ত মধু কি অইতো ন? তবে মধু যদি ভালা অয় দে অয়, 2 নম্বর অইলে 2 নম্বর অই দিবো দিরি। তে আঁরা বেহেস্ত যঅনর ফর আল্লাহ আঁরারে কি দিবো? মধুর নদী দিবো। 3 নম্বর, বেহেস্ত যঅনর ফর আল্লাহ আঁরারে দুধর নদী দিবো। কি নদী? দুধর নদী। হদ্দে হুজুর, এতিন দুধ? হ্যাঁ, অসুবিধা, হাইবেন। দুনিয়াত এক কাপ দুধ হাইলে কি হয়? ও বাজি, আঁরার নদী চাই শেষ। আঁরে ডাক্তরে হইয়ে দে শুধু দুয়া রুটি হাইবার, আর কিছু হাইতে মানা গইজ্জে। তিন্না হাইলে গোরস্থানে যাইতে হইয়ে। আঁই বেশি হাইতে পাইত্তাম ন। অদ্দক হাইয়েরে মানুষে কি অনিহা যাগি দিন, বেহেস্ত যঅনর ফরে অনিহা টনিহা আইস্তো ন। অনে শুধু হাইবেন দে, শুধু হাইবেন দে, শুধু হাইবেন দে। দুধর নদী, অনত্তুন মনে হইলে গোসল গরিত ফারিবেন। আঁরার দেশর মধ্যে বউত কিয়া বাহাদুরি গরে দে না, হদ্দে দুধ দি গোসল গইজ্জি দে হদ্দে। কি দি গোসল গইজ্জি দে? কিন্তু দুধ ইন বেহেস্তত এভেলেবেল। দুধর নদী দি ফেলাইবো দে আল্লাহ, সাগর দি ফেলাইবো দে। দুধ হাইবেন, যারা দুধ হায়, সকালে এক কাপ, বিকেলে এক কাপ, দুপুরে এক কাপ দুধ হাইবেন। দুধ হাইলে মেধা শক্তি ভারী অয়। ন দেহন না, মাইনষে হইজ্জা গরিবার সময় কি হয়? হদ্দে আচ্ছা, হনে মার দুধ বেশি হায় দেহাইয়ুম হদ্দে। মার দুধ ইন বড় ভালা জিনিস। দুধ ইন এন জিনিস দে, হনে কিয়া যদি রাতি স্বপ্নত দেখি ঘুমর মধ্যে দুধ হার, স্বপ্নত দেখি দে কি হার? দুধ হার। হদ্দে মনে গরিবেন দে, মনে গরিবেন দে, ইবা যদি সে হনো দিনদার মানুষ অইয়ে দে, তইলে আল্লাহ ইবারে এলম দিবো, ইবারে জ্ঞান দিবো। মাইনষে এডে কিয়া নাই তো, হনে কিয়া হইতে ইতে ন দে স্বপ্নত দুধ হায়। মাইনষে স্বপ্নত আবুল বিড়ি হায়, এই হায়, সে হায়, স্বপ্নত দেহে দে। কিন্তু দুধ হা দে সহজে স্বপ্নত কিয়া ন দেহে। কিন্তু যারা ভালা ভালা মানুষ, দিনদার, নেককার, পরহেজগার, আল্লাহর ওলি, ইতারা দুধ হা দে স্বপ্নত দেহে। দুধ হাইবেন, দুধ ভালা জিনিস। নম্বর 4, বেহেস্ত যঅনর ফরে আল্লাহ তাআলা আঁরারে শরাবর নদী দিবো, মদর নদী। হদ্দে ইন্না লিল্লাহ হুজুর, মদ হঅন হারাম ন না, মদ হঅন নাজায়েজ না? না, ইন নাজায়েজ দুনিয়াত। নাজায়েজ হডে? দুনিয়াত। যারা দুনিয়াত হাই ফেলায়, ইয়ারা হাই ন ফারিবো। আল্লাহ, আঁরা না হাই, আলহামদুলিল্লাহ। যেতিদিন বাঁচি থাহি, এতিদিন আল্লাহ আঁরারে না হাইবাল্লা তৌফিক দান গরো। যারা বেহেস্তত না, দুনিয়াত হাই ফেলায়, বেহেস্তত হাই ন ফারিবো। যারা দুনিয়াত না হায়, ইতারা হডে হাইত ফারিবো? বেহেস্তত। দুনিয়ার মধ্যে মদ হাইলে মানুষ ফল অই যায়গই। মদ হাইয়েরে তেমন ভাষণ দে দে ন? আঁই এ দেশর প্রধানমন্ত্রী এন হয় দে ন? তারফরে চিন্তা গরে, অবুক নিউ মার্কেট বাজারর মধ্যে মদ হাইয়েরে চিন্তা গরে, দে এদুন মানুষ রাতি ঘুম হডে দে। হ্যাঁ, যেত্তে নাকি ইতার হুশ আইস্যে, আমার দেহা দিতে স্যার, আর বাজারত কেউ নাই। মাথা ফল অই গিয়ে দে, ঢিল অই গিয়ে দে। কিন্তু দুনিয়ার বেহেস্তত মদ হাইলে মাথার সমস্যা ন অইবো। বেহেস্তর মাইধ্যে মদ হাইলে মাথার মাইধ্যে সমস্যা ন অইবো। দুনিয়াত মদ হাইলে হইজ্জা গরন লাগবো। কিন্তু বেহেস্তত মদ হাইলে হনো হইজ্জা অইতো ন। কোরআন মজিদর আয়াত। সূরা ওয়াকিয়া উগ্গা ন আছে, এডে সূরা ওয়াকিয়াত আল্লাহ তাআলা বয়ান ফরমার। আল্লাহ তাআলা বয়ান ফরমার, لا يصدعون عنها ولا ينزفون. বেহেস্তর মাইধ্যে যঅনর ফরে যারা মদ হাইবা, আল্লাহ তারারে মদর নদী দিবো, মাথা বেথা ন গরিবো, মাথার মাইধ্যে হনো সমস্যা ন অইবো, ফরস্পর ঝগড়া ফসাদও তোঁয়ারা ন গরিবা। দুনিয়াত হন হারাম, দুনিয়াত হন হারাম, কিন্তু বেহেস্তর মাইধ্যে আল্লাহ হাইবার লাই অনুমতি দিবো। ও ভাই, এতিন নিয়ামত হাইতে চাইতে মনে হন না? এক একজনরে আল্লাহ 70গো ধরে বউ দিবো। হবো বউ দিবো? 70গো বউ দিবো। দুনিয়ার বউ যিবা আছে, 70গোর উদ্দি নেত্রী অইবো, সর্দার অইবো। 71গো বউ, 71গো স্ত্রী অইবো বেহেস্তত। স্ত্রী উনরে আল্লাহ এত সুন্দর গরি বানাইবো দে। স্ত্রী উনরে আল্লাহ এত সুন্দর গরি বানাইবো দে। যদি বলে দুনিয়া উজু চাইতো, ফুরা দুনিয়ারে বলে, এই সূর্য যিবা আকাশত আছে, এই সূর্য ইবা ন লাগতো, ফুরা দুনিয়ারে উনর চেহারায় ফোকাস বানাই ফেলাইতো। উনর মুখর মইধ্যে বলে আল্লাহ এত ঘ্রাণ দিয়ে দে, মহিলা উন যদি বলে সাগরর মইধ্যে থুতু ফেলায়, সাগরর ফানি বেক্কিনরে বলে মিষ্টি বানাই ফেলাইবো। উনরে বলে আল্লাহ এন সুন্দর গরি বানাইবো দে, হাড্ডি আছে দে, হাড়র ভিতরে যে সার আছে, এই সুন্দরর হারনে সার ইন ফইয্যন্ত দেহা যাইবো। এবং উনর শরীলদি এত সুঘ্রাণ বাইর অইবো যে, উন যদি বলে দুনিয়ার হনো উগ্গা রাস্তা দিয়ে আঁডি যাইতো, কিয়ামত ফইয্যন্ত রাস্তা ইবার মইধ্যে খুশবু, কিয়ামত ফইয্যন্ত রাস্তা ইবা খুশবু অই যাইতো। এই ধরনর মহিলা আল্লাহ তাআলা বেহেস্তর মইধ্যে বেহেস্তি অলরে দান গরিবো। বেহেস্তত যঅনর ফরে এই যারা বুড়ো বুড়ো দেইক্তা লাইগ্গুন, মানুষ বুড়ো অই মরে, দাঁত টাত ফরিয়েরে মরে, তারফরে চোগর জুতি, হানর জুতি যাগই। বেহেস্তত যঅনর ফরে বেক্কুনরে আল্লাহ পাকে 33 বছরর যুবক বানাই দিবো। তো বুড়ো মানুষ অলে বেহেস্তত যাই কি গরিবেন, ও দাঁত টাত নাই, এডে হানা হাইতে ফারিবেন না? আল্লাহ পাকে বেক্কুনরে 33 বছরর জোয়ান বানাইয়েরে হডে নিবো যে? বেহেস্তত নিবো যে। এক বুড়ি আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে দে দোয়ার লাই। মাঝে মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মজাক গইত্তো। মজাক গরন, মাঝে মইধ্যে মজাক গরন সুন্নত। হদুন আছে দে হপ্পুত গরি বই থাকে, কিয়ল্লা ন মাতে, আর জন ইবারে দেইলে ডর লাগে। হদে ভাই, ইবাল্লা মাতন যাইতো ন কিয়া? হদে ইবা যেভাবে নামক হালা গরি ফেলে গিয়া, বেক্কিন আঁরে মারিবো ফাল্লা এক্কানা ফরে। এক্কানা আঁসি দঅন, মাইনষল্লা আঁসি খুশি হতা হঅন, মাইনষল্লা মুসাফা গরন, ইন সুন্নত, আল্লাহর রসুলর আদর্শ। আঁরার নবী মাঝে মইধ্যে মজাক গইত্তো। মাঝে মইধ্যে কি গইত্তো? ফত্যেক হাদিসর কিতাবত উগ্গা অধ্যায় আছে, বাবু মাজাহিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর রসুলর মজাকর অধ্যায়। আল্লাহর রসুলর মজাকর অধ্যায়। তবে মজাক গরিত ফারিবেন দুইয়ান জিনিস থাইতে ন। এক তো মিছা হতা হই মজাক গরিত ফাইত্তেন ন। কি হতা? হদে আঁই গত হালিয়ে 50 রুটি হাই ফেলাই। এ আস্তা মিছা হতা হইয়ে দে ন? হউয়া রুটি হাই ফেলিয়ে। ই মাইনষরে শুধু মিছা হতা হই আঁসাইবাল্লা হইয়ে দে। মজাক গরিত ফারিবেন, কিন্তু মিছা হতা হইত ফাইত্তেন ন। হদে আঁই গত ফরশু দিন সঅল উগ্গা হাই ফেলাই। এই মিছা হতা হইয়ে দে ন? হ্যাঁ, এইল্লা মানুষ এডে আঁরার দেশত নাই, ফুরা সঅল হাই ফেলাইবে এইল্লা মানুষ নাই। ফুরা গরু হাই ফেলাইবে এইল্লা মানুষ আঁরার নাই। তো ইবা মিছা হতা হদ্দে মাইনষরে আঁসাইবাল্লা। ইবা নাজায়েজ। তইলে মজাক গরন সুন্নত, শর্ত দুইয়ান। এক তো অইয়ে দে কি, মিছা হতা হইত ফাইত্তেন ন। 2 নম্বর, হনিকিয়ার মনত হষ্ট দি মজাক গরিত ফাইত্তেন ন। মনত হষ্ট দিয়েরে মজাক গরিত। মনত হষ্ট মানি, ফোয়া উগ্গা বাজারদি আঁডি যারগই। অনে চার দোয়ানত্তু ডাক, "ও সুরাইয়ার ফোয়া কিয়া?" এহন ইতে হদে কিরে? আঁরে সুরাইয়ার ফোয়া হই দিবো হন? আতিকে দেহা দিবো, ইতার বাড়ির মানুষ উগ্গা। এহন ইতেও জোয়ান ফোয়া, ইতে তো গুসা উডি গিয়ে। হদে তুঁই আঁরে সুরাইয়ার ফোয়া কা হইলে? হদে নাই, মস্কারি গরি দি। হদে তইলে তুঁই ডাহাইতর ফোয়া। ইতে হদে কি, তুঁই ডাহাইতর ফোয়া। তুঁই আঁরে ডাহাইত কা হইলে? হদে আঁই মস্কারি গরি তোঁয়ার লাই। এন মস্কারি নাই, যে মস্কারির দ্বারা আর জনর দিলত কি আইয়ে? হষ্ট আইয়ে। এইল্লা এই দুইয়ান শর্ত ফা গেলে মজাক গরন কি? সুন্নত। শোন, আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত আলীরে লইয়েরে বই, অইন্যান্য সাহাবারে লইয়েরে বইয়েরে এক জাগাত হাজুর হার। কি হাদ্দে? খেজুর হার। তে খেজুর হাদ্দে এডে আল্লাহর রসুলে হাজুর হাইয়েরে হাজুরর দানাগো রাখে দে হযরত আলীর সামনে। হাজুরর বিচি ইবা হন্নাদি রাখে? হযরত আলীর সামনে রাখে। হযরত আলী ইবা আল্লাহর রসুলর ঝি জামাই ন, হযরত ফাতেমার স্বামী। আবার আবু তালেবর সন্তান, আল্লাহর রসুলর আফন চাচতো ভাই। এক্কানা ফরে আল্লাহর রসুলে হদ্দে, এক্কানা ফরে আল্লাহর রসুলে হদ্দে, যারার সামনে হাজুরর দানা বেশি ফা যাইবো, মনে গরা যাইবো দে ইবা হাজুর বেশি হাই ফেলি। হযরত আলী ঠার ফাইয়ে আল্লাহর রসুল মজাক গরের দে না। তো হযরত আলীয়ে মজাক গরি এক্কান হয়, হদ্দে যারার সামনে হাজুরর বিচি হম ফা যাইবো, মনে গরা যাইবো দে ইবা হাজুরর বিচি সহ হাই ফেলি। ইবা কি সহ হাই ফেলি? বিচি সহ হাই ফেলি। তইলে চল দেইক্কো না, ও জমা মস্কারি গরের দে না, মজাক গরন ইন কি? হন না? সুন্নত। আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে এক বুড়ি আইস্যে দোয়ার লাই। ইয়া রাসূলুল্লাহ, আঁর লাই এক্কা দোয়া গইজ্জন, আঁই বেহেস্ত যাইতাম। আল্লাহর রসুলে হদ্দে, হনো বুড়ি বেহেস্ত যাইতা ন। কি হই দিয়ে দে? হনো বুড়ি বেহেস্ত যাইতা ন। এহন উয়া বুড়ি যাত্তে বেহেস্ত ন যাইবো হইয়ে, বুড়ি ইবা হাইনতে হাইনতে। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হতা যিয়ান হইয়ে ইয়ান তো বাস্তব। ইয়ান কি? ও ভাই, এন হান্দা হান্দের দে। বুড়ি ইবা বলে হনদিন তাহাজ্জুদ মিস ন দে। বুড়ি ইবার জামাই ইসলামল্লা জীবন দি ফেলাইয়ে। বুড়ি ইবার ফোয়া ইসলামল্লা জীবন দি ফেলাইয়ে। এহন বুড়ি ইবা তাহাজ্জুদ ন ছাড়ে, নমাজ ন ছাড়ে। হনদিন ফর্দা খেলাফ ন চলে। কোরআন মজিদ তেলাওয়াত গরন ছাড়া ন থাহে। কিন্তু এই বুড়ি হদ্দে আঁই বেহেস্ত ন যাইয়ুম, রসুলে হর, তইলে তো আঁর দুনিয়া শেষ, আখেরাতও শেষ। ফরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মসজিদত্তুন আইস্যে নমাজ ফরি, আম্মা জান আয়েশা হদ্দে, ইয়া রাসূলুল্লাহ, এই বুড়ি ইবারে কি হইয়ন দে অনে? ইবা তো হাইনতে হাইনতে শেষ। ইবা বলে অনর হাছে আইস্যে দে দোয়াল্লা, বেহেস্ত যাইবাল্লা, অনে বলে হইয়ন দে বেহেস্ত ন যাইবো বুড়ি। আল্লাহর রসুল হদ্দে, হই তো। ও বুড়ি মা, এক্কে আইয়ো, এক্কে আইয়ো, এক্কে আইয়ো। ও বুড়ি, তোঁয়ারে হইলাম দে বেহেস্ত ন যাইবা, হতা আঁরগান শুদ্ধ আছে, সহি আছে। আল্লায় যেত্তে তোঁয়ারা বুড়ো অলরে বেহেস্ত দিবো, সমস্ত বুড়ি বিয়াক্কুনরে জোয়ান বানাই বেহেস্ত দিবো। জোয়ান বানাই কি দিবো? তইলে আল্লাহর রসুল মাঝে মধ্যে কি গইত্তেন? মজা গইত্তেন। তইলে বেহেস্ত যনর ফরে ইনশাআল্লাহ আল্লাহ তাআলায় আঁরা ফত্যেকরে বলে 33 বছরর জোয়ান গরি দিবো। হ বছরর জোয়ান? 25 বছর, 26 বছর, 28 বছরর জোয়ান বানাই দিবো। এডে হনকিয়াত্তুন দাড়ি ন থাইবো। বেহেস্ত যনর ফরে হনকিয়াত্তুন মুখ ইয়ান একদম তেলতেইল্লা থাইবো। হাদ্দ মাদ্দ ন থাইবো। যারা হালা, ইতারা মনে গরিবো দে আর বেহেস্ত যনর ফরে এন সুন্দর অইবো দে, হদ্দে পৃথিবীর মধ্যে সুন্দর হদ্দে আঁই বেশি, আঁর নান সুন্দর হদ্দে আর কেউ নাই। আর ইবা মনে গরিবো দে ইবাত্তুন সুন্দর আর কেউ নাই। ইবা মনে গরিবো দে ইবাত্তুন সুন্দর আর কেউ নাই। ইবা মনে গরিবো দে ইবাত্তুন সুন্দর আর কেউ নাই। বেহেস্ত যনর ফরে আল্লাহ পাকে আঁরারে স্বর্ণর গাছ দিবো। কিয়র গাছ? এই যে চেয়ার টেবিল যিন আছে, ইন অইবো দে স্বর্ণর। দুনিয়ার মধ্যে ফুরুষল্লা স্বর্ণ ব্যবহার গরা নিষেধ, মানা, নাজায়েজ, হারাম। অনত্তুন ফইসা হরি বেশি আছে দেরি, টিয়া ফইসা বেশি আছে দেরি। কাপ উগ্গুয়ারে বানাই ফেলাইয়ে দে স্বর্ণর কাপ। ইবাত গরি চা হায় দে, লাডার ফোয়া। চা হায়, কাপত গরি চা হায়। এই কাপত গরি চা হন, কাপত গরি তরহারি হন, কাপত গরি, স্বর্ণর কাপত গরি ভাত হন, স্বর্ণর কাপত গরিয়েরে চা হন, স্বর্ণর কাপত গরিয়েরে শরবত হন। ইন অইলদে শ্রেষ্ঠ বিলাসিতা, এই বিলাসিতা ইসলামর নাই। ইন স্বর্ণ ব্যবহার গরিত ফারিবো দে হনে? ইয়া, আঁরার দেশর মধ্যে মরদ ফোয়া হদুন আছে দে এডে, অউলর মধ্যে স্বর্ণর আন্ডি দে। অউলর মধ্যে কিয়র আন্ডি দে? স্বর্ণর আন্ডি দে। মাশাআল্লাহ, বিদেশত গিয়ে ফইসা হরি কিছু হামাইয়ে। এডে হইল্লা গরি হামাইয়ে, হাজর গাছর আগাত উডি হামাইয়ে দে। আতিক্কে ঠেং ছুরি গেলে ফরিয়েরে দুপ্পুর গরি লাশ আনা ফইত্তো দে। মাশাআল্লাহ, আল্লাহ হামাইয়ে, ফইসা হরি হামাইয়ে, আল্লাহ আরো বেশি বেশি হামাইবাল্লা তৌফিক দক। কিন্তু দেশর মধ্যে আইয়েরে এত বড় ডাক্তার সাহেব উগ্গুয়া মোবাইল লইবো, তারফরে হসর ফরিবো তো চুলগিরে নিচেদি রাস্তা সব হোঁচাইয়েরে লই যাইবো গই। তারফরে এডে আতর মধ্যে উগ্গুয়া স্বর্ণর আন্ডি দিবো। খবরদার, এই ধরনর বিলাসিতা ইসলামর নাই। মুসলমানর ফোয়া স্বর্ণ ব্যবহার গরি ন ফারে। স্বর্ণ ব্যবহার গরিত ফারিবো দে মাইয়াফোয়া অলে। স্বর্ণ ব্যবহার গরিত ফারিবো দে হনে? মাইয়াফোয়া। এই বেহেস্ত যনর ফরে আল্লায় আঁরারে স্বর্ণ চেয়ার, স্বর্ণ টেবিল, স্বর্ণর গাছ দি ফেলাইবো। ওই বেহেস্ত ইয়ানত যাইতে মনে হন না ভাই? হন, যাইতে মনে হন না? এই বেহেস্তত কেনে যাইয়ুম? এই ইনল্লাই আছে এই ওয়াজ দোয়া মাহফিল, মসজিদ, মাদ্রাসা, আলেম, ওলামা, তবলিগ, দাওয়াত, ইসলাম, এই সেই। ইন বেক্কিন কিল্লাই? কি হাম গইল্লে বেহেস্তত যাইত ফাইজ্জুম? এই ইয়ানল্লা বুলি এর ইন বেক্কিন উনন ফরেদ্দে। তাই হইতাম চাইলাম দে অনরারে, দুনিয়া ইয়ানরে আল্লাহ পাকে স্থায়ীভাবে ন রাখিবো, ইন কি অইবো? অস্থায়ী। তা আল্লাহর রসুল বয়ান ফরমাদ্দে, উম্মত, দুনিয়া যাইবো গই হত্তে হইত ফারো না তোঁয়ারা? দুনিয়া যাইবো গইল্লা হতিক্কিন বড় বড় আলামত আছে, আর দুনিয়া যাইবো গইল্লা হতিক্কিন ছোড ছোড আলামত আছে। দুনিয়া যাইবো গইল্লা হতিন কি আছে? বড় বড় আলামত, বড় বড় চিহ্ন। আর হতিক্কিন আছে দে ছোড ছোড চিহ্ন, আলামতে সোগরা, আর হতিন আছে দে আলামতে কোবরা। আলামতে কোবরা মানি বড় বড় আলামত। বড় বড় আলামত আছে দে চুয়ান। বড় বড় আলামত আছে দে হোয়ান? কিয়ামত অইবাল্লাই বড় বড় আলামত হোয়ান আছে? চুয়ান। 1 নম্বর, সূর্য হন্দি উডের এহন? সূর্য হন্দি উডের? ফুগুদি। কিন্তু কিয়ামতর আগে সূর্য উডিবো দে হন্দি? ফছিন্দি। কিয়ামতর আগে সূর্য হন্দি উডিবো? সূর্য যেত্তে ফছিন্দি উডি যাইবো গই, সূর্য যেত্তে ফছিন্দি উডি যাইবো গই, এত্তে আর তওবা গইল্লেও তওবা কবুল নাই। হদ্দে আল্লাহ, হুজুর তানে হই দি নাসা না, হুজুর তানে হই দি সইত্য না, আল্লাহ সূর্য তো ফছিন্দি উডি গিয়ে, আইয়ো চলা বেক্কুন ভালা অই যাইবো। এত্তে আর ভালা অইলে হাম নাই। কিয়া? দুই সময়র মধ্যে তওবা কবুল নাই, সব সময় তওবা গইল্লে কবুল। আচ্ছা ভাই, আঁরা বন্দা, আঁরা গুনাগার, গুনা ন গরন ইন ফেরেস্তা অলর হাম। গুনা ন গরন হার হাম? ফেরেস্তা অল গুনা গরি ন জানে, গুনা নাই, গুনা নাই, ন গরে। আর গুনা গরাত থাহন সব সময় ইয়ান অইলদে শতানর হাম। সব সময় গুনা গরাত থাহন হার হাম? মাঝে মধ্যে গুনা গরন, মাঝে মধ্যে সওয়াব গরন, ইন আঁরা মাইনষর হাম। ভুল গরি ফেলাই, ভুল গরিয়েরে যদি মাফ চাই দিয়ে অয়, ভুল গরি যদি আল্লাহরে হই দে, "আল্লাহ, ভুল গরি ফেলাই, আল্লাহ, এক্কানা মাফ গরি দঅ না আল্লাহ। ও আল্লাহ, ঠঅর ন ফাই, ও আল্লাহ, তোঁয়ার জমিনত বইয়েরে তোঁয়ার সূর্য ব্যবহার গরি, তোঁয়ার চন্দ্র নক্ষত্র ব্যবহার গরি। ও আল্লাহ, তোঁয়ার দিয়া ফানি হাই, তোঁয়ার বৃষ্টির ফানি হাই। ও আল্লাহ, তোঁয়ার দিয়া ধান হাই, তোঁয়ার দিয়া চইল হাই, তোঁয়ার দিয়া মাছ হাই। আল্লাহ, নাফরমানি কেনে গইল্লাম আল্লাহ, ঠর ন ফাই গরি ফেলাই দি আল্লাহ। আল্লাহ, হান-টান হাই তওবা গরি, আর জীবনত ন গইজ্জুম আল্লাহ, গুনাহ ন গইজ্জুম। আল্লাহ, এক্কানা দয়া গরি, মেহেরবানি গরি আঁরে মাফ গরি দঅ না আল্লাহ। এভাবে যদি বলে হাঁদি হাঁদি আল্লাহরে হই, আল্লাহ বলে হইবো দে, বান্দা যা, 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 তোরে মাফ গরি দি। ও বান্দা, তোর আগর গুনাহ, ফিছর গুনাহ, জানা গুনাহ, অজানা গুনাহ, সকালর গুনাহ, বিকালর গুনাহ, দিনর গুনাহ, রাইতর গুনাহ, সাপ্তার গুনাহ, মাসর গুনাহ, বছরর গুনাহ, জিন্দেগির গুনাহ, সমস্ত গুনাহ বেয়াক্কিন বান্দা তোরে মাফ গরি দিলাম। তোরে মাফ গরিয়েরে আঁই তোরে নিষ্পাপ বান্দা বানাই লইলাম। আল্লাহর রসুল ফরমার, قال النبي صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له। গুনাহ গরিয়েরে যারা তওবা গরে, গুনাহ গরিয়েরে যারা তওবা গরে, তারাত্তুন হনো গুনাহ ন থাকে। গুনাহ গরিয়েরে যারা তওবা গরে, উন বলে বেশি ভালা মানুষ। গুনাহ গরি তওবা গরে দে উন বেশি কি মানুষ? ভালা মানুষ। ইয়া গুনাহ গরাতেই থাকে, তওবা ন গরে। গুনাহ গরিয়েরে আরো বাহাদুরি গরে। হদুয়া গত হালিয়ে বোতল দুয়া হাই দিবো। অথচ হাইয়ে দে কিয়া ন দেহে, আরো দুইজনরে সাক্ষী বানাই ফেলাই দে। গুনার হামত আরো জন, গুনাহ গরন নিষেধ, আরো জনরে সাক্ষী বানানো কি? নিষেধ। গুনাহ গরি বাহাদুরি গরে, অপরাধ গরি বাহাদুরি গরে। না, গুনাহ গরিয়েরে যদি নিজরে নিজে ছোড মনে গইজ্জে দে, অবুক, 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 এইল্লা গুনাহ কেনে গইল্লাম? আল্লাহ, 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 আল্লাহ রহমান দে, রহিম দে, আঁরে ন ধরর দে। আল্লাহ রহমান রহিম নইলে তো আঁরে শেষ গরি ফেলাইতো। ও আল্লাহ, হান-টান হাই তওবা গরির, হান-টান হাই তওবা গরির, আল্লাহ গুনাহ ন গইজ্জুম, গুনাহ ন গইজ্জুম। বুখারী শরীফর হাদিস, আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, তুঁই যেত্তে গুনাহ গরিয়েরে তওবা গরিবা, তুঁই যেত্তে গুনাহ গরিয়েরে তওবা গরিবা, আল্লাহ বলে হদে, ও ফেরেশতা, তোরা জানস না আঁর বান্দা ইবা হাঁদের দে কিল্লা? হদে ন জানি। হদে ইবা বলে গুনাহ গইজ্জে, আঁত্তুন মাফ চার, ইবাত্তুন বিশ্বাস আছে, আঁই আল্লাহ ছাড়া হনকিয়ে মাফ গরি ন ফারে। ও ফেরেশতা, তোরা সাক্ষী থাক, আঁই আঁর বান্দার জীবনর সমস্ত গুনাহ বেয়াক্কিন মাফ গরি দিলাম। এই সব সময় ভাই গুনাহ গরিয়েরে তওবা গইজ্জুম। গুনাহ গরি তওবা গরে দে মানুষ উনরে আল্লাহ দেইত্তারে। কোরআন মজিদর আয়াত। আল্লাহ তাআলা বয়ান ফরমার, إن الله يحب التوابين। যারা তওবা গরে, মানুষ উনরে আল্লাহ দেইত্তারে, উনরে আল্লাহ পাকে মহব্বত গরে। উনরে আল্লাহ পাক কি গরে? মহব্বত গরে। তইলে তওবা সব সময় কবুল। বেয়াক্কুন ঘুম গেইয়ি, অনে শেষ রাতি উডিয়েরে দুই রাকাত নমাজ ফরি, ও ভাই, মসজিদে যে দরজা জানালা বাঁধি, লাইট ফ্যান বন্ধ গরি, এন হান্তা হাইন্তা লাইগ্গন দে, এ চকুদি ফানি ফেলাই দিয়ন, দুই ফোঁটা চকুর ফানি। হ ফোঁটা? ও আল্লাহ, আল্লাহ রে, যে অপরাধ আঁই গরি ফেলাই, যে অন্যায় আঁই গরি ফেলাই, যে গুনাহ আঁই গরি ফেলাই, আঁর ঘরর বউ জানিলে আঁরে ঘরত ন গলাইতো, ফোয়া জানিলে বাপ ন ডাইকতো। এলাকার মানুষ অলে যদি জাইনতো আঁই যে গুনাহ গরি ফেলাই, আল্লাহ আঁরে সমাজর সর্দার ন বানাইতো। আল্লাহ তুঁই দেইক্কো হনকিয়ে ন দেহে, তুঁই দেইক্কো হনকিয়ে ন দেহে আল্লাহ। আল্লাহ হান-টান হাই তওবা গরি আঁরে এক্কানা মাফ গরি দঅ না আল্লাহ। আল্লাহ আঁরে এক্কানা মাফ গরি দঅ না। এভাবে বলে হাঁদিয়েরে চকুর ফানি ফেলাইলে আল্লাহর হাবিব বয়ান ফরমাদ্দে চোখ ইবার লাই জাহান্নামর আগুন হারাম। চোখ ইবার লাই কি হারাম? দুয়ো চকুর লাই জাহান্নামর আগুন হারাম। হন, দুয়ো চকুর লাই কি হারাম? قال النبي صلى الله عليه وسلم: عينان لم تمسهما النار، عينان لم تمسهما النار، عين بكت من خشية الله، وعين باتت تحرس في سبيل الله। দুয়ো চকুর লাই জাহান্নামর আগুন হারাম। এক তো অইলদে ওই চোখ, যেই চোখে বলে আল্লাহর ডরে হাইন্দে। যে চোখে হার ডরে হাইন্দে? আল্লাহর ডরে হাইন্দে। আঁরা অত তবলিগত গেই, চিল্লা লাগাইবার লাগিয়ে দি। সিরাজগঞ্জ, কড্ডার মোড়, যমুনা সেতুর ফরে। যমুনা সেতুর ফরে এক্কান কড্ডার মোড় আছে। ইয়েন্দি 40 দিন সময় লাগায়। এডে আঁরার উয়ারো ফোয়া উগ্গো কলেজত ফইত্তো, উগ্গো ফোয়া আছিল। নাম আছিল দে হাবিবুল্লাহ। ও ভাই, শেষ রাতিয়ে তাহাজ্জুদর নামাজ ফইত্তো উইট্টো, বেয়াক্কুনর আগে উডি যেতো ইবে। উডিয়েরে উজু কালাম গরি, এন হান্দা হাইনতো দে, ইবার হান্দানে ছোড়া আঁরা বেয়াক্কুনরে ঘুমত্তুন তুলি ফেলাইতো। একদিন আঁত্তু হারাফ লাইগ্গে, ইবারে ডাকি হইদ্দে, আঁই হইদ্দে, ভাই, এই ধরনর হাঁদন, এইভাবে নামাজ ফরন, ইন তো ভাই তুঁই ইসলামর হাম ন গরর, ইন গুনাহ অইবো তো তোঁয়াত্তুন। কিয়া? তাহাজ্জুদর নামাজ ফরন সুন্নত, ফরিলে সোয়াব, ন ফরিলে গুনাহ নাই। তো তুঁই যে এভাবে হাঁদিয়েরে আঁরার ঘুম ভাঙাই ফেলর, ইন তো তোঁয়াত্তু গুনাহ অইবো। ইন তোঁয়াত্তু কি অইবো? গুনাহ অইবো। হারন আঁই ঘুম ন গেলে আঁর শরীর অশান্তি দিবো, আঁই ফজরর নামাজ জমাতে ফরি নিজ্জুম। ফজরর নামাজ জমাতে ফরন ইয়ান জরুরি। এহন তুঁই যে এভাবে হাঁদিয়েরে তাহাজ্জুদ ফরি আঁরার ঘুম সব ভাঙাই ফেলর, ইন তো সোয়াব ন কুরর, তুঁই গুনাহ কুরর দে। হদে হুজুর, আসলে আঁই হুজুর হাঁদানি রাইন ন ফারি দে। আঁই হাঁদানি রাইন ন ফারি দে। কিয়া হাঁদানি রাইত কেনে ফারর? হদে হুজুর, হাঁদানি রাইন ন ফারি দে হুজুর। আঁরা হুজুর এক সময় রাজনীতি গইত্তাম, দুনিয়াবি ফার্টি গইত্তাম। হদ্দে হুজুর, যেই অফরাধ অনরা হইতে লাইগ্গন দে, যেই অফরাধ যেই অন্যায় আঁরা গরি ফেলাই। হদ্দে হুজুর, ইন মাইনষর হত জনর মোটরসাইকেল লই যাইয়েরে ফুরি ফেলায়, হত জনর মোটরসাইকেল লই যাইয়েরে বেচি হাই ফেলায়। হদ্দে হুজুর, এহন মানুষ উনরে আঁই ন চিনি, তো মানুষ উনরে আঁই হক ইন হত্তুন দিয়ুম? অনরা হইতে লাইগ্গন দে গুনা বেক্কিন মাফ, মাইনষর হক যিন আছে মাফ নাই। হত জনরে এন অন্যায়ভাবে সোয়াত দি, হত জনরে অন্যায়ভাবে মারজি। হদ্দে হুজুর, ইন আল্লায় মাফ গরিবো না হুজুর? এতাল্লা হদ্দে হুজুর, আঁত্তে কিয়ার ভুতর হইল্লা হইল্লা লাগে হুজুর, হাঁদি দি। না, হদ্দে না, ঠিক আছে, তোঁয়ার আবেগ ঠিক আছে, তবে এভাবে হাঁদিয়েরে আর জনর ঘুম ডিস্টার্ব গইত্তে ইত্যা ন। ইন ফরে উল্টা তোঁয়াত্তু গুনা অই যাইবো। তুঁই মনে গরর দে ইন সওয়াবর হাম গরর, কিন্তু বাস্তবে ভিতরে ভিতরে ইন গুনা। যেন নাকি এক্কান হতা শুনন, এই যে আঁরার দেশর মধ্যে ওয়াজ মাহফিল অয়, মাইক উগ্গা লাগাই দে এডে বাজারর ছাদর উঅরে। আচ্ছা, এডে বাজার কমিটি ওয়াজ শুনে নাকি? ইতারা হইবো দে, ওয়া ফান হ টিয়া, এক বিড়া হ টিয়া, ওয়া মাছ, লইট্টা মাছ হ টিয়া, তেলাপিয়া মাছ হ টিয়া, ওয়া টমেটো হ টিয়া, আলু হ টিয়া, বেগুন হ টিয়া, ইন। ইতারা টিয়া গইনতে গইনতে ইতারা ওয়াজ শুনন না? তো তুঁই এডে বাজারর মধ্যে মাইক উগ্গা মাইনষর হানর ভুতরে মাইক উগ্গা দিয়ে দে ইন উল্টা গুনা অইবো। ইন কোরআন হাদিসর প্রতি এহানত অইবো। কোরআন হাদিসর প্রতি কি অইবো? এহানত অইবো। বাস, যারা বয়ান শুনিবল্লা মাঠর ভুতরে আইবো, যেন নাকি অনরা মাশাআল্লাহ বইয়েরে শুনতে লাইগ্গন দে ন, মাইক দিয়েরে এভাবে আর জনর ঘরর ছাদর উঅরে মাইনষরে ঘুমত্তুন ডিস্টার্ব বানাই ফেলন। এই ধরনর ইন ইসলামত, ইন ইসলামী খেদমত ন। কারণ, আরে ভাই, স্টেশনর মধ্যে বাসওয়ালা হদ্দে, আইয়ো সিরিঙ্গে, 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 সিরিঙ্গে। ইতে সিরিঙ্গে হইবো না, অনর ওয়াজ শুনিবো। তো ইন কোরআন হাদিসর, এন মানুষরে শরীয়তর হতা হঅন নিষেধ, যিবা উইনতে ন চায়। যিবা কি ন চায়? বদ্দা, এক্কানা গরি থিয়াই চাই 5 মিনিট, কিল্লা, তোঁয়ারে দুয়া হাদিস হইয়ুম দে। দে বেটা, কি আছে? যদি এভাবে যদি হনকিয়ে যদি হই দেয়, আর দে বেটা, কি আছে, তোর হাদিস তোর হাছে রাখবি, তইলে ইবার ইমান যাইবো গই। তইলে অনে মানুষরে বেইমান বানাই ফেলাইলেন তো না? মানুষরে কি বানাই ফেলাইলেন? বেইমান। ও ভাই, ইসলামর জিনিস ইন বউত সুযোগ সুবিধা, বউত ডিপ ব্যাপার, বউত খুব নাজুক অবস্থা ইয়ান। ইয়ানে যেছা হঅন যাইতো ন। মানুষ উগ্গা ফজর নমাজ ন ফরের। হদ্দে ভাই, কিয়া ইয়ো? হঅ কি, আজি ফজর নমাজ ফইজ্জো না? হঅ ন ফরি। কিয়া? এত্তর বেডা, এত্তর গরি, এদ্দুর লম্বা, মোটা, তাজা, সুস্থ, সবল, জ্ঞান, বুদ্ধি, বেক্কিন আছে। নমাজ কেন ন ফরস? আচ্ছা, ইবা উগ্গা বুঝনর স্টাইল অইল নে? তুই ইবা হইবো দে যা, তোর হতারে তুই জবাব দে, আঁর ঘরে আঁই জবাব দিম। হইবো না ন হইবো ভাই? হইবো না ন হইবো? এই ধরনর গরি এরে হেদায়েত গরি ফেলন, এই ধরনর ইন ইসলামর নাই। হতা বুঝিত ফাইজ্জি নে? তুই ইবারে যাত্তে হইর, আঁই হইদে বা না, তুই ভালা ন গরর। যাক, ইয়ান হইতাম চাইদ্দি, মানে ইবা হদ্দে না হুজুর, গুনা যে গরি ফেলাই, মাফ অইবো না, এতাল্লা হাঁদিদ্দি হুজুর। তে এতাল্লা হাঁদিত থেইল্লি, আল্লার রসুল বয়ান ফরমাদ্দে, চোগুল্লা জাহান্নামর আগুন হারাম। আর উগ্গা চোগ অইয়ে দে, ইসলামী রাষ্ট্রর সীমানা ফাহারাদারি গরিবল্লা রাতিয়া ঘুম ন যায়। ইসলামী রাষ্ট্রর সীমানা ফাহারাদারি গরিবল্লা রাতিয়া কি ন যায়? ওই দুই চোগুল্লা জাহান্নামর আগুন হারাম। সব সময় তওবা কবুল, দুই সময় তওবা কবুল নাই। এক তো সূর্য ফছিম দি গেলে তওবা কবুল, আর এক তো অইয়ে দে যেত্তে মানুষ মরি যায়। মরি যায় যেত্তে ঘর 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 দে খেয়াল গইজ্জন না অনরা? বুইজ্জন না? ও মরি যাইবার আগে গোর হারে। মরি যাইবার আগে কি হারে? গোর হারে। তো গিয়া নাতিরে হদ্দে, "ও নাতি, ও ফুতিন্না, তাড়াতাড়ি যাছ না, মসজিদর হুজুরে ডাহি লইয়া গেছে না, কিল্লা?" হঅ, তোর দাদা তো কেন এহন যাইবো গই ফানলা, গোর হারের, এক্কানা তওবা ফরাতি। তে এতদিন হডে গেলে অবা, গোর হারের দেত্তে কা তওবা ফরাতি দিলে? ও গোর হারের দেত্তে তওবা ফরাইলে তওবা কবুল নাই, গোর হারিবার আগে ফরাই ফেলো তওবা। হতা বুঝাইছি না? আল্লাহ পাকর নবী বয়ান ফরমান, قال النبي صلى الله عليه وسلم، إن الله يقبل توبة العبد ما لم يغرغر، إن الله يقبل توبة العبد ما لم يغرغر। যতক্ষণ পর্যন্ত বন্দা গর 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 ন গরে, অতক্ষণ পর্যন্ত তওবা গইল্লে তওবা কবুল। কিন্তু গর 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 গরে দে এত্তে তওবা গইল্লে তওবা কবুল নয়। তইলে আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, দুনিয়া হত্তে যাইবো হইত ফারো নি, দুনিয়া যাইবার বড় আলামত, সূর্য যিবা ফছিম দি আছে, ফুগদি উডের, ইবা কিয়ামতর আগে ফছিম দি উডিবো। সূর্য হন্দি উডিবো? ফছিম দি উডিবো। 1 নম্বর আলামত। 2 নম্বর আলামত, কিয়ামতর আগে দজ্জাল আইবো। হনে আইবো দে? দজ্জাল। দজ্জাল অইবো দে ইহুদির বংশ। দজ্জাল অইবো দে হার বংশ? ইহুদির বংশ। আল্লার রসুলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরজ নমাজর ফরে দজ্জালত্তুন ফানা চাইবাল্লাই আঁরারে হইয়ে। কিত্তুন ফানা চাইবাল্লা হইয়ে? اللهم إني أعوذ بك من فتنة المسيح الدجال. اللهم إني أعوذ بك من فتنة المسيح الدجال. ও আল্লাহ, মসিহে দজ্জালর ফিতনাত্তুন তোঁয়ার হাছে আশ্রয় চাইর, ফানা চাইর। কিয়া? দজ্জাল ওয়া এন এন হতিকিন জিনিস দেহাই ফেলাইবো দে। দজ্জালে এন এন হতিকিন জিনিস দেহাই ফেলাইবো দে। এই দজ্জালর জিনিস দেখি মানুষ দজ্জালর অন্তর্ভুক্ত অই যাইবো গই। দজ্জালর দল যাইবো গই। দজ্জাল অইবো দে বলে ডান চোখ হানা। দজ্জালর কি চোখ হানা? আল্লার রসুলে হয় দে, বুখারী শরীফর হাদিস, সমস্ত নবী অলে নিজর উম্মতরে দজ্জাল সম্পর্কে ডর লাগাইয়ে, আঁইও তোঁয়ারারে ডর লাগাইর। তবে অইন্য অইন্য নবী অলে হতিন হতা ন হইয়ে না হইর। এত্তুন এক্কান হতা কি, দজ্জালর ডান চোখ ইবা হানা অইবো। দজ্জালর ডান চোখ কি অইবো? দজ্জালর হোয়ালর মইধ্যে কাফের লেহা থাইবো। দজ্জালর হোয়ালর মাঝে কি লেহা তাইবো? কাফের লেহা তাইবো। দজ্জাল বলে এন এন হতিক্কিন আনুকা আনুকি জিনিস দেহাইবো দে। যেন নাকি গোরস্থানত যাইয়েরে বলে মাইনষরে ডাকিবো। ও এডে তোঁয়ার বাপ মরি গিয়ে দে না, তোঁয়ার দাদা, তোঁয়ার দাদি, তোঁয়ার নানা, তোঁয়ার নানি মরি গিয়ে দে না, হদে। হদে আচ্ছা, আঁই যদি ইতারারে হবরত্তুন যদি জিয়াতা বাইর গরি ফেলাই, তইলে তোঁয়ারা আঁরে মানিবা না? হদে মাইন্যুম মানি, আঁই তো চাইদ্দে ইয়ান, আব্বা ও দুনিয়াত আবার আইয়ুক, আঁই এক্কান আব্বারে বেড়াই ধরি। আঁর দাদিও দুনিয়াত আবার আইয়ুক, আঁর নানিও দুনিয়াত আবার আইয়ুক, আঁই ইয়ান চাইদ্দে ইয়ান। ফর ভাই ইতার জিনিস এগিন দেখি মানুষ হদুক্কুন হবা, ইতে বউত বড় বুজুর্গ, ইতে বউত বড় অলি, ইতে মরা মানুষ কেনে জিয়াতা গরি ফেলে, এন হইয়েরে ইবার ভক্ত অই যাইবো। আর উগ্গা মানুষ, ভালা মানুষ, দিনদার মানুষ ইবারে ডাকিবো, হদে ক্যা? হদে আঁরে মান। ইতে দজ্জালে ফইল্যা দি নিজরে নিজরে রব দাবি গরিবো। হদে তুই মুসলমান ইবা হইবে দে তোঁয়ারে কিল্লা মাইনতাম, তোঁয়ারে তো আঁই চিনি, তুই দের বেটারি, তোঁয়ার ডেন চোখ হানা, তোঁয়ার হোয়ালর মধ্যে কাফের লেখা, তুই দজ্জাল। হদে আঁরে ন মানিলে মারি ফেলাইয়ুম, হয় মারি ফেলাইলে মরি যাইয়ুম। মারি ফেলাইলে? তুই দজ্জালে বলে ইবারে মারি ফেলাইবো। ইবারে মারনর ফরে বলে আবার জিয়াতা গরিবো। হদে দেইক্কো, তোঁয়ারে একবার মারি ফেলাই, এহন আবার জিয়াতা গইজ্জি দি। হদে এবার আঁরে মান। হদে আগেও ন মানি, এহনও মাইনতাম ন। তো দ্বিতীয়বার বলে দজ্জাল ইবারে মাইত্তো চাইলে আর মারিত দিতো ন। ইবার ইমানর ফরীক্ষা গিয়ে। ইবা ফিওর মুসলমান, ইবা হাঁটি মুসলমান। ইবা দজ্জালে চিনি ফেলাইয়ে, ফরে দজ্জাল ইয়েত্তুন বিরক্ত অইয়েরে দাইরে যাইবো। এই কিয়ামতর আগে দজ্জাল আইবো। ইন বড় আলামত কিয়ামতর। দুনিয়াত দজ্জাল বলে 40 দিন থাইবো। হদিন থাইবো? প্রথম দিন 1 বছরর সময়, দ্বিতীয় দিন 1 মাসর সময়, তৃতীয় দিন 1 সপ্তাহর সময়, আর 37 দিন অইন্য অইন্য দিনর সমান। 37 দিন অইন্য অইন্য কি সমান? দিনর সমান। এই দজ্জালরে হত্যা গরিবো দে হযরতে ঈসা আলাইহিস সালাম। এই ঈসা আলাইহিস সালাম কিয়ামতর আগে আবার আইবো। ঈসা আলাইহিস সালাম হত্তে আইবো? কিয়ামতর আগে হযরতে ঈসা আলাইহিস সালাম আইবো। আইয়েরে ইমাম মাহাদি রাদিয়াল্লাহু আনহু, ইমাম মাহাদি আর ঈসা আলাইহিস সালাম দোনোজনে মিলিয়েরে পুরো পৃথিবীর মধ্যে ইনসাফ, ন্যায় প্রতিষ্ঠা গরিবো। ইনসাফ আর ন্যায় প্রতিষ্ঠা এমভাবে গরিবো দে, হনো বেদিন বদ্দিন মানুষ ন থাইবো। বেদিন বদ্দিন মানুষ যাতে দুনিয়াত ন থাইবো। ফজরত বলে অনে নারিকেল গাছর চারা যদি সে জমিনে রুই দিয়ন দে অয়, আসরত্তু অইতে অইতে গাছ ইবা ডঁর অই ইবার মধ্যে নারিকেল ধরিবো। ফজরত যদি সে বেগুন গাছ রুই দিয়ন দে অয়, আসরত্তু অইতে অইতে বেগুন ধরি যাইবো। ফজরত যদি সে টমেটো চারা রুই দিয়ন দে অয়, ফজর অইতে অইতে টমেটো ধরি ফুরি যাইবো গই। মাইনষত্তুন টিয়া ফইসা বলে এত বারা বাড়িবো দে। মানুষ উগ্গা বলে সকালবেলা জকাতর টিয়া লই ঘরত্তুন বাইর অইবো দে, বিকেলে বলে মানুষ তো আইবো দে রাস্তায় রাস্তায়, "ও ভাই, আঁত্তুন বউত টিয়া জকাত আইস্যে, আঁর ফইসা ন কেনে, কিয়া ন লদ্দে?" তুই ল না, হদুর ওয়া, ফইসা আঁরগুন আঁই হুইক্কে নিয়ুম দিস ন ভাই, তুই আঁরে ফইসা দদ্দে না রে। এই কিল্লে ওই মানুষ যাতে বেক্কুন ভালা অইবো, আল্লায় জমিনর ভিতরত্তুন আসমানত্তুন বলে বরকত বাইর গরি দিবো। ও ভাই, আঁরা যে এই যে গ্যাসর মধ্যে ভাত রান্ধি, গ্যাসর মধ্যে, গাড়ির মধ্যে গ্যাস দি, ইন কি আঁরা বানাই দি নাকি? ইন আঁরা বানাই দি নাকি? ইন নাকি আল্লাহরা দেদ্দে? সৌদি আরবর মধ্যে স্বর্ণর ফাহাড় আছে, ইন ইতারা স্বর্ণ বানাদ্দে না আল্লাহরা দেদ্দে? খইলার খনি আছে, ইন আল্লাহরা দিয়ে দে না আঁরা বানাই দি? এই যে সৌদি আরব, দুবাই, ওমান, কুয়েত, কাতার, ইরাক, এডে তেলর খনি আছে। কির খনি? তেলর খনি। তো তেলর খনি ইন কি মাইনষে দিয়ে দে না নাকি আল্লাহরা দিয়ে দে? এই আল্লাহ, যে আল্লায় তেলর খনি দিয়েরে ফুরা দুনিয়ারে ডুবাই দিত্তারে, এই আল্লায় সকালবেলা গাছ রুইলে বিকেলবেলা গাছত ফল ধরাইত ফারে না ন ফারে? ফারে। এই যে সাগর এন্দি না? এন্দি না এন্দি সাগর? এই দুগুজ্জি সাগর। ফজর সরারে যাইয়েরে চাইয়েন তো, টন কে টন ইলিশ মাছ লই এই দিন অনরে জিয়েলেন দিন গিয়ে। ও ভাই, সাগরত্তুন লইট্টা মাছ লই আনের দে, ফোহা মাছ লই আনের দে, বড় বড় লাক্কু মাছ লই আনের দে। ইন অনরে আঁরা জিয়েলাম দে না আল্লাহরা দিয়ে দে? আঁইও তো ফঅরে চাষ গরি, সেরেকদ্দি জাগ দি, কুড়ো দি, তুষ দি, এই দি, সেই দি, মানুষ দুয়ার আহি, বছরর শেষ আয় ব্যয় সমান, হদে হুজুর হান্টা ন হের, মাছর ব্যবসা ন গইজ্জুম। আর শোন, আল্লায় যে সাগরর মধ্যে টন কে টন, টন কে টন, টন কে টন মাছ ফত্তিন যে তুলি তুলি হাই ফেলায়, ও ভাই, মাছ উনরে খাদ্য হনে দিয়ে দে? উনরে ডঁর গইজ্জে দে হনে? তে হদে বন্দা, আঁর নিয়ামত্তিন হাইয়েরে আঁর নাশুকুরি গরদ্দে না? আঁর নিয়ামত্তিন হাইয়েরে আঁল্লা বেওয়াফাই গরদ্দে না? আচ্ছা, এহন আজি ইয়েন্দি লাইট জ্বলের। এই লাইট ইন ভাড়া গরি আইন্যে দে, যিবা জেনারেটর চালার ইবারে হতারে হতারে 2000, 4000, 5000 টিয়া দন ন ফরিবো? ফরিবো না ন ফরিবো? আচ্ছা, হালিয়া সকালে যদি বেক্কুন আসমান, হঠাৎ উডান উডানে যদি আসমানত্তুন এক্কান হস আইসে দেখি যায়, "ও বন্দা, 60 বছর, 70 বছর আঁর সূর্য ব্যবহার গইজ্জস, আঁর বিল আইজি ন দস কা?" কেন হন ভাই? কিয়া বিল দিত ফাইজ্জুম ফান লাগের না? ও আল্লাহ, ও বান্দা, বান্দারে, এত বড় আসমান বানাইলাম, এত বড় জমিন বানাইলাম, ও বান্দা, তোল্লা সূর্য বানাইলাম, চন্দ্র বানাইলাম, নক্ষত্র বানাইলাম, সাগর বানাইলাম, পৃথিবীর সব কিছু বান্দা তোল্লা বানাইলাম, তোরে বানাইলাম দে আল্লায়। ও বান্দা, আঁর নিয়ামত ইন হাইয়েরে তুই এক্কানা শুকরিয়া আদায় গরি ন ফারস না? ও বান্দা, তুই কেনে আঁর নাফরমানি গরস? কোরআন মজিদর আয়াত। আল্লাহ তাআলা বয়ান ফরমার, يا أيها الإنسان ما غرك بربك الكريم। ও মানুষ, হন জিনিসে তোঁয়ারারে আল্লাহত্তুন দূরে সরাই রাইক্যে দে? হন জিনিসে আল্লাহত্তুন তোঁয়ারারে দূরে সরাই রাইক্যে দে? الذي خلقك فسواك। যে আল্লায় তোঁয়ারারে বানাইয়ে, বানানোর ফরে যিয়ান যেভাবে বানান দরহার এইভাবে বানাইয়ে। চন চাই, আঁরার চেহারা ইয়ানরে হত সুন্দর গরি বানাইয়ে ওয়া। আচ্ছা, নাক্কুন যদি হোয়ালত দিতো, কেন লাগতো? আচ্ছা, চোক্কুন যদি সারা মাথার উদ্দি দিতো, আঁরা এমনি কি এন গরি চন ফইত্তো ন ভাই? তারফরে ঝরর ফোঁটা ফইল্লে, ফইল্লে দি চোকর ভুতরে ফইত্তো ন? এই চন চাই হত গরি চোক্কুন হত সুন্দর গরি আল্লাহ দিয়ে, নাক্কু হত সুন্দর গরি বানাইয়ে চন চাই। এই চন, এই নখ লাম্বা অদ্দে ন, ফত্যেক জুমাবারে জুমাবারে আঁরা নখ হাডি নে ন হাডি? আচ্ছা, যেভাবে নখ লাম্বা অর, এইভাবে যদি অউল লাম্বা অই যাইতো, যেভাবে নখ লাম্বা অর, এইভাবে যদি অউল লাম্বা অইতো, বস আঁই এন্দি বইয়েরে তো অনরার আত দিয়ে পূর্ব পাশে বইয়েরে দিতারা সদর দিতাম। তে এই আত লইয়েরে, ওই অউল লইয়েরে আঁই যাইতাম হডে ভাই? কেন হন? মাথার চুল বারের, যেভাবে চুল বারের, এইভাবে যদি অয় মাথাগু বাইত্তো, মাথা গেলে এরা হনিক্কা যাইত ফাইত্তাম না? হন না? যেভাবে এই যে নাক এন্দি মুছ বারের, এইভাবে যদি নাক ডরে যদি অয় নাক ইবা হত বড় অইতো, এই নাক লইয়েরে আঁরা হডে যাইতাম? তা আল্লাহ হদ্দে বন্দা, যিয়ান বারন ফরে ইয়ান বারে নি, ন বারে দিয়ান ন বারে। চন, একই ডেকচির ভাত হাই, উগ্গা বুড়ো অই যার, আর উগ্গা জোয়ান অই যার। ওমা, এক ডেকচির ভাত, এক ডেকচির ভাত হাইয়েরে উগ্গা দাঁত ফরের, আর উগ্গা দাঁত উডের। ইন গরেদ্দে হনে ভাই? ইন হনে গরেদ্দে? তো হদ্দে বন্দা, তুই একবার এইল্লা গরি ভুলি গেলি দি না? আঁরে তুই এইল্লা গরি ভুলি গেলি দি না? এই কিয়ামতর আগে আল্লাহ পাকে দুনিয়ার মধ্যে এভাবে নিয়ামত ভরপুর গরি দিবো। ইন অইয়ে দে কিয়ামতর বড় বড় আলামত। আর হতিক্কিন আছে দে কিয়ামতর ছোড ছোড আলামত। কিয়ামতর ছোড ছোড আলামত যেন নাকি চন, দুনিয়ার সমস্ত মানুষ বেক্কুনে বলে মসজিদ লই ফহর গরিবো, গর্ব গরিবো। হদ্দে ওয়া আঁরার বাড়ির মসজিদ ইয়ান তোঁয়ারার বাড়ির মসজিদত্তুন সুন্দর বেশি অইয়ে। কিয়া? হদ্দে আঁরা চিটাং শহর রিয়াজউদ্দিন বাজারত্তুন টাইলস আনি দি। তোঁয়ারা দিয়ে দে চগরিয়া সিরিঙ্গিত্তুন লই ফেলাইয়ে দে টাইলস। আঁরার গি সুন্দর বেশি, তোঁয়ারার গি সুন্দর হম। কিন্তু মসজিদর মধ্যে হারার মসজিদত মুসল্লি বেশি, হারার মসজিদত মুসল্লি হম, ইয়ান লইয়েরে হনিকিয়ার মাথা ব্যথা নাই। শুধু মসজিদ লইয়েরে গর্ব, ইন কিয়ামতর আলামত। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم، إن من أشراط الساعة أن يتباهى الناس في المساجد. কিয়ামতর আলামত, কিয়ামতর নিদর্শন, মানুষ অলে মসজিদ লইয়েরে গর্ব গরিবো, মসজিদ লইয়েরে ফহর গরিবো। মুসল্লি হার মসজিদত বেশি অইয়ে ইয়ান হনিকিয়ে ন হইবো, শুধু মসজিদ লইয়েরে ফহর গরিবো। মুসলমানর ফোয়া মসজিদর ফাশদি আঁডি যাইবো, কিন্তু মসজিদত ঢুকি নামাজ ন ফরিবো। আবার আঁডি যাইবার সময় শুধু জানালাদি হাত দি চাইবো দে ইতার দাদা আইস্যে না ন আইস্যে। নিজে কিন্তু মসজিদত ন ঢুকিবো। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم، إن من أشراط الساعة أن يمر الرجل بالمسجد ولا يصلي فيه ركعتين. কিয়ামতর আলামত, কিয়ামতর নিদর্শন, মুসলমানর ফোয়া মসজিদর ফাশদি আঁডি যাইবো, কিন্তু মসজিদত ঢুকিয়েরে নামাজ ন ফরিবো। সময় আইস্যে না ভাই? হন না, সময় আইস্যে না? আইস্যে। আল্লাহর রসুল আরো বয়ান ফরমার, উম্মত, কিয়ামত হত্তে অইবো জানো না? কিয়ামতর নিদর্শন কি জানো না? আল্লাহর রসুল বয়ান ফরমার, কিয়ামতর নিদর্শন, মানুষ অলে বিশেষ বিশেষ মাইনষরে সালাম দিবো। যাল্লা ফরিচয় আছে ইবারে সালাম দিবো, ফরিচয় নাই দে ইবারে সালাম ন দিবো। জানি কি অনর লাল্লা ফরিচয় আছে, এতল্লা অনরে সালাম দি। অনত্তুন আরুগ্গা হাবিল মানুষ অনর ডোদি থিয়াই রইয়ে। কিন্তু ইবারে আঁই সালাম ন দি কে, ইবারে ন চিনি দে এতল্লাই। কিয়ামতর আগে বলে মাইনষে মাইনষরে সালাম দিবো দে চিনি দে, ন চিনিলে সালাম ন দিবো। আচ্ছা ভাই, সালাম ইবা শুধু চিনি দে এতল্লাই না ন চিনি দে এতল্লাইও? ন চিনি দে এতল্লাইও। ইসলামর সালাম ইন এন জিনিস দে, এক মুসলমান ভাই আর এক মুসলমান ভাইয়ল্লা দেহা অইলে সালাম দঅন সুন্নতে মুআক্কাদা। চাই চিনি, চাই ন চিনি, ফরিচিত মানুষ, অফরিচিত মানুষ অউক, উভয় জনরে সালাম দঅন ফরিবো, সালাম দঅন সুন্নতে মুআক্কাদা। সালাম দঅন কি? হন না ভাই, সালাম দঅন কি? এই আঁরা উগ্গুয়ারে উগ্গুয়া দেইলে, উগ্গুয়া রাস্তার ফুগুদি যাগি, উগ্গুয়া রাস্তার ফছুন্দি যাগি। উগ্গুয়া ফুমিক্কা চাই থাকে, উগ্গুয়া ফছুমিক্কা চাই থাকে। কিয়ার চেয়ারা কিয়া ন দেহে? ও ভাই, কিয়ার চেয়ারা কিয়া ন চন? একজনর মুখ একজনে ন দেহে। ইন তো কুরুর স্বভাব। ইন কি স্বভাব? কুরুর স্বভাব। হাদিসত আছে দে, এক মুসলমান ভাই যেত্তে আরেক মুসলমানরে দেইবে, উগ্গুয়া আঁশি দিবে। কি দিবে? এক মুসলমান ভাই আরেক মুসলমান ভাইরে দেইলে, আঁশি দিলে সদকার সওয়াব। আঁশি দিলে কি সওয়াব? আঁই অনরে দেইক্কি, অনে আঁরে দেইক্কো না, এক্কানা মুচকি আঁশি দঅন। মুচকি আঁশি দিলে সওয়াব, সদকার সওয়াব। চাইয়ন আবার হা হা গরি ন আঁইস্যন। হা হা গরি আঁশিলে হইবো দে, কিরে তুই ফল গিয়ে না গরি আঁশর কা? এইলে ন হইবো। আল্লাহ পাকর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال النبي صلى الله عليه وسلم، تبسمك في وجه أخيك صدقة. একজন মুসলমান ভাইয়রে দেখিলে এক্কানা আঁশি দঅন, মুচকি আঁশি দঅন, ইয়ান অইয়ে দে সদকার সওয়াব। ইয়ান কি সওয়াব? সদকার সওয়াব। এক মুসলমান ভাইয়ল্লা দেহা অইয়ে, সালাম দিবা, একবার সালাম দিলে 10খান সওয়াব। আসসালামু আলাইকুম 10খান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ 20খান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু 30খান। উগ্গুয়া মাইনষরে সালাম দিয়েরে 30খান সওয়াব হামান যায়। হোয়ান সওয়াব? এই যে সালাম যেত্তে দি ফেলায়, এডে ফেরেস্তা ন আছে, এই ফেরেস্তা অল গুরগুর গুরগুর গরি লেহের দে ভাই। এক সালামে 30খান নেকি লেখি ফেলাই। হোয়ান নেকি লেখি ফেলাই? যারা আগে আগে সালাম দে, আঁরা তো সালাম লইবার লাই বই থাহি। আঁই সালাম দিয়ুম নাকি? আঁই বড়, আঁই একটা কিছু, আঁই মুফতি, আঁই মুহাদ্দিস, আঁই হুজুর, আঁই বড় হুজুর, আঁই নেতা, আঁই কেতা, আঁই ফলানা, আঁই দশানা। সালাম আঁরে দিবো দে, আঁই কিল্লাই সালাম দিতাম? হদুন এইল্লা সালাম লইবাল্লা বই থাকে। সালাম লইবাল্লা হদুন কি? বই থাকে। আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, আগে আগে সালাম দি ফেলাইবা। যারা আগে আগে সালাম দে, উন বলে বেহেস্তি মানুষ। আগে আগে সালাম দে দুন কি মানুষ? বেহেস্তি মানুষ। আগে আগে সালাম দে দুন বলে আল্লার নৈকট্য লাভ গরিত্তারে, উন আল্লার ননাইয়া বন্দা, আল্লার সোয়াইগ্যা বন্দা। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم، إن أولى الناس بالله من بدأ بالسلام. যারা আগে আগে সালাম দে, মানুষ উন বলে আল্লার নৈকট্য লাভ গরিত্তারে, উন আল্লার সোয়াইগ্যা বন্দা। উন আল্লার কি বন্দা? সোয়াইগ্যা বন্দা। কিয়া? আগে আগে সালাম দিলে দিলত বলে অহংকার ন থাকে। আগে আগে সালাম দিলে দিলত কি ন থাকে? যার দিল্লান অহংকার মুক্ত, যার দিলর ভিতরে হনো অহংকার নাই, কিবির নাই, বড়ত্ব নাই, হদে দিল ইয়ান অইয়্যে দে বেহেস্তি দিল। দিল ইয়ান অইয়্যে দে কি দিল? বেহেস্তি দিল। বেহেস্তি দিল বানাইবাল্লা মনে চান না? সালাম দিবেন। সালাম ইয়ান এন এক্কান এবাদত, দুনিয়াতও চলে, সালাম ইয়ান হবরতও চলে, সালাম হাশরর মাঠতও চলে, সালাম বেহেস্ততও চলে। একজন আরেকজনল্লা দেহা অইলে বলে সালাম দিবো বেহেস্তত। একজন আরেকজনল্লা দেহা অইলে বেহেস্তত কি দিবো ভাই? সালাম দিবো। ফত্যেক ধর্মত, অনরা আঁর ওয়াজ বুঝতে লাইগ্গুন না? আঁর হতা বুঝতে লাইগ্গুন না? ফত্যেক ধর্মত এক ধর্মর মানুষ আরেক ধর্মর মাইনষল্লা দেহা অইলে প্রথমে দেখা অইবো শুরুদি সৌজন্যমূলক উগ্গা শব্দ ন হয়, যেন হিন্দু অলে নমস্কার হয়, হিন্দু অলে কি হয়? আর হদুনে গুড ডে হয়, আর হদুনে নাইট ডে হয়, আর হদুনে শুভ সকাল হয়, আর হদুনে শুভ সন্ধ্যা হয়, আর হদুনে কি হয়? আদাব হয়, আর হদুনে স্বাগতম হয়, বিভিন্ন রহমর হতা হয় না ন হয়? কিন্তু ইন হনো অর্থবোধক জিনিস ন। আচ্ছা, আঁই অনরে 1000 বার ধইন্যবাদ দিলাম, ধইন্যবাদ দিলাম, এডে কি অইয়্যে দে অনর? কিচ্ছু অইয়্যে না? নয়। কিন্তু মুসলমানর সালামর ভিতরে একসাথে চাইরগান জিনিস আছে। একসাথে হয়ান জিনিস আছে? চাইরগান জিনিস। 1 নম্বর, মুসলমানর সালাম শব্দ ইবা জিকির। ইবা কি? জিকির। কিয়া? আল্লার 99 নাম আছে। আল্লার নাম হয়ান আছে? 99 নামর এক নাম অইয়্যে দে সালাম। 99 নামর এক নাম কি? তে সালাম ইবা যেত্তে মুখদি উচ্চারণ গইজ্জি, আল্লার নাম উচ্চারণ গইল্লাম। আল্লার নাম উচ্চারণ গরিলে সওয়াব। আল্লার নাম উচ্চারণ গরিলে কি? قال النبي صلى الله عليه وسلم، إن لله 99 اسما، من أحصاها دخل الجنة. আল্লাহ পাকর 99 নাম আছে, আল্লাহ পাকর 99 নাম আছে। আল্লার 99 নামই যারা মুখস্থ গরিবা, যারা জফিবা, আল্লার রসুল বয়ান ফরমাদ্দে, তারারে আল্লাহ অবশ্যই বেহেস্ত দান গরিবো। তাইলে সালামত 1 নম্বর কি আছে? জিকির। 2 নম্বর, সালামর মধ্যে দোয়া আছে। সালামত কি আছে? দোয়া। আসসালামু আলাইকুম মানি আল্লার ফক্ষত্তুন অনর উফরে শান্তি বর্ষণ অক। আল্লার ফক্ষত্তুন অনর উফরে কি বর্ষণ অক? শান্তি বর্ষণ অক। সকালে শান্তি, বিকেলে শান্তি, দুফুরে শান্তি, দিনর শান্তি, রাইতর শান্তি, এই সাপ্তার শান্তি, আগামী সাপ্তার শান্তি, এই মাসর শান্তি, আগামী মাসর শান্তি, এই বছরর শান্তি, আগামী বছরর শান্তি, এই যুগর শান্তি, আগামী যুগর শান্তি, সব সমল্লাই আল্লাহ পাকে অনরে আরামে রাহক, নিরাপদে রাহক। ইয়ান মুসলমানর সালামর ভিতরে আছে। 3 নম্বর, আঁই অনর হিতাকাঙ্ক্ষী, অনে আঁর দ্বারা হনো হষ্ট ন ফাইবেন, অনে আঁর দ্বারা হনো হষ্ট ন ফাইবেন। কিয়া? আঁই অনরে সালাম দিয়্যি দে ন, আল্লার হাছে দোয়া গইজ্জি দে ন অনল্লাই। তো আঁই কেনে আবার অনরে হষ্ট দিয়ুম? নম্বর 4, সালামর ভিতরে আছে দে ইজ্জত এহতেরাম। আঁই অনরে সম্মান গইজ্জি। আঁই অনরে কি গইজ্জি? এই একসাথে মুসলমান ধর্মর সালামর ভিতরে একসাথে চাইরগান জিনিস আছে। বহু বিধর্মী মানুষ অকলে মুসলমানর সালাম রিসার্চ গইজ্জে যে মুসলমান অই গিয়ে। মুসলমানর সালাম রিসার্চ গইজ্জে যে কি অই গিয়ে? মুসলমান অই গিয়ে। আঁরা ইসলাম মুসলমানর হামে গিন, আমলে গিন, এত ভালা জিনিস দে, এত দামি জিনিস দে, বর্তমান দুনিয়ার জগতর বৈজ্ঞানিক অকল ফইজ্জন্ত এহন ইন ছাড়া বিকল্প হনো ফথ ন দেখের। যেনে কি চন, ইয়া করোনা আইস্যে দে ন? কি আইস্যে? করোনা। পৃথিবী করোনার ওষুধ বাইর গইত্তে ফাইজ্জে না? ফাইজ্জে না? ন ফারে। শেষে যাইয়েরে হইল দে কি, হদে আত ধুই ফেলো। শেষে যাইয়েরে কি হইয়ে দে? আত ধুই ফেলো। আলহামদুলিল্লাহ, আঁরা যারা মুসলমান আছি, অনরা যারা মুসলমান আছন, আঁরা ডেইলি 15 বার আত ধুই। হবার? কিয়া? ফজর নমাজ ফরিবাল্লা উজু ন গরি, উজু গরিবার আগে তিনবার আত ধুইতে হই, এডে তিনবার আত ধুই গেলা। হবার? জোহরর নমাজ তিনবার, আসর তিনবার, মগরিব তিনবার, এশা তিনবার। আবার হানা হাইতে এডে তিনবার আত ধুই ফেলের। তইলে ডেইলি 18 বার, 19 বার ভালা গরি আত ধুই ফেলের। তো ভালা গরি এডে 18 বার, 19 বার ধুই ফেলের, এডে কি করোনা টরোনা আবার? হতা বুঝাইছে না? এই চন তইলে হদে না, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিন শিখাই দিয়ে বাবারে, ইয়ার উফর আর হনো শিক্ষা অই ন ফারে, ইয়ার উফর আর হনো থিওরি অই ন ফারে, ইয়ার উফর আর হনো ভালা জিনিস অই ন ফারে, সব বেক্কুন ইন ল। এই ইন দেখি দেখি হদুন আবার মুসলমান অই যারগি, আলহামদুলিল্লাহ। তইলে কিয়ামতর আগে কিয়ামতর আলামত, নিদর্শন, হয়তো মানুষে ফরিচিত মাইনষরে সালাম দিবো, অফরিচিতরে সালাম ন দিবো। এতল্লা ফরিচিত অফরিচিত বেয়াক্কুনরে সালাম দিবেন। قال النبي صلى الله عليه وسلم: إن من أشراط الساعة تسليم الحاصة وفشو التجارة حتى تعين المرأة زوجها على التجارة. কিয়ামতর আলামত, কিয়ামতর নিদর্শন। ব্যবসা বাণিজ্য এত বারা বাড়িবো দে, ঘরর বউয়ে জামাইরে ব্যবসার হামত সহযোগিতা গরিবো। আচ্ছা ভাই, অনরা হন চাই, আজিয়েত্তুন 10-15 বছর আগে এক জাগা দি শপিং কমপ্লেক্স অইয়ে, বড় বড় দোয়ান অইয়ে, ইন হনদিন কল্পনা গইজ্জন না অনরা? হনদিন কল্পনা গইজ্জন না? কিয়ামতর আগে ব্যবসা বাণিজ্য বাড়ি যাইবো। যিয়েন্দি দোয়ান অনর হতা ন, ইয়েন্দি দোয়ান। যিয়েন্দি রোড অনর হতা ন, ইয়েন্দি বিশ্ব, ইয়েন্দি কিছু অনর হতা ন, ইয়েন্দি জংশন। হয় কিয়ামতর আগে মানুষ অলর ভিতরে ব্যবসা বাণিজ্য এত বারা বাড়িবো যে, হয়তো মানুষ অলর ঘরর বউ পর্যন্ত জামাইরে ব্যবসার হামত সহযোগিতা গরন ফরিবো। আছে না? وفشو التجارة حتى تعين المرأة زوجها على التجارة وكتمان الحق وشهادة الزور وقطع الأرحام. কিয়ামতর আলামত, আত্মীয়তার সম্পর্ক ছিন্ন গরি ফেলাইবো মাইনষে। কি ছিন্ন গরিবো দে? আত্মীয়তার সম্পর্ক। আগে মানুষে ভাইয়ল্লা সম্পর্ক, বইনল্লা সম্পর্ক, নানাল্লা সম্পর্ক, নানিল্লা সম্পর্ক, ভাইফুত, ভাইঝি, বইন, চাচতো ভাই, জেঠতো ভাই, জেঠতো বইন, উনল্লা হত সম্পর্ক ন আছিল। কিন্তু এহন দেইবেন দে, চাচারে দেইলে গুলি মারি দিতো চায়, চাচারে দেইলে দা দিয়েরে লড়াইতো চায়, আর চাচা ভাইফুতরে দেইলে মাইরতো চায়। বা আত্মীয়তার সম্পর্ক দুনিয়াত্তুন উডি যাইবো গই। ভাইয়ল্লা বইনল্লা সম্পর্ক নাই, মাল্লা বাফল্লা সম্পর্ক নাই, ভাইয়ে ভাইয়ে সম্পর্ক নাই, এলাকার মুরব্বি অলর প্রতি হনো সম্মান শ্রদ্ধা এগিন নাই, আর ছোডর প্রতি আদর নাই, মায়া নাই। আল্লার রসুল বয়ান ফরমাদ্দে যে বড়রে সম্মান ন গরিবা, ছোডরে আদর ন গরিবা, ওলামায়ে কেরামরে সম্মান ন গরিবা, সৎ কাজর আদেশ ন গরিবা, অসৎ কাজর নিষেধ ন গরিবা, তুঁই আঁর উম্মত ন। বড়রে সম্মান, ছোডরে স্নেহ, বড়রে সম্মান। ইয়া বড়রে দেইলে কি? ও দে আইয়ের বা। কি হয়? আইয়ের বা হইয়েরে আর মিক্কা যাবি, সালাম দঅন ফরিবো দে, তইলে দাইরে যাবি দি। এই ইন কিয়ামতর আলামত। আর বড় ইবে ছোডরে দেইলে, তোরে কি হইলাম? সব সময় ইবেল্লা গরম অই যাবি। সব সময় ইবার হামারাত থাকে। ফরে হয় কিরে, তুই আব্বা বড় অইয়ো বুলি আঁরে ফত্তিন আঁরে তেরি মানে আদিয়া তুই গরি, তুই গরি হামাই গইত্তাম ন। ফরে রাগারাগি অয়, চেতাচেতি অয়, গরমাগরমি অয়, অয় না ন? ইন কিয়ামতর আলামত। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم: من لم يرحم صغيرنا ولم يوقر كبيرنا ولم يبجل عالمنا ولم يأمر بالمعروف وينه عن المنكر فليس منا. যারা বড়রে তাজিম, সম্মান ন গরিবা, ছোডরে আদর ন গরিবা, ওলামায়ে কেরামরে তাজিম ন গরিবা, স্নেহ ন গরিবা, ওলামায়ে কেরামরে সম্মান ন গরিবা, সৎ কাজর আদেশ ন গরিবা, অসৎ কাজর নিষেধ ন গরিবা, ইবা আঁর তরিকার উফর নাই, ইবা আঁর উম্মতর অন্তর্ভুক্ত নয়। সময় আইস্যে না? আল্লার রসুল বয়ান ফরমার, উম্মত, কিয়ামতর আগে দেইবা দে, সময় ক্লোজ অই যাইবোই। সময় ক্লোজ অই যাইবোই। সময় ক্লোজ অইবো মানে বছর অইবো দে মাসর মতো, মাস অইবো দে সাপ্তার মতো, সাপ্তা অইবো দে দিনর মতো, দিন অইবো দে ঘন্টার মতো। হয়তোবা এই দিন না, না, রোজা রাখি দে, আবার রোজা আগি দে, হয় জি আগি দে। হয়তোবা তুই হার ফোয়া, হদে অমুকর, হয় কি অমুকর ফোয়া? তুই আর তোর হদ দইয়ে দে। আরে তোঁয়ার বাফর বিয়েত আঁই নিজে গেই, আরে তোঁয়ার বাফল্লা বউ আনি দে আঁই নিজে। এ ধরনর হতাবার্তা হয় না ন হয়? মানে সময় ফুরুত গরি যার গই দে হইন ন ফারেদ্দে মাইনষে, টন ন ফাদ্দে। ইন কিয়ামতর আলামত। قال النبي صلى الله عليه وسلم: لا تقوم الساعة حتى يتقارب الزمان، لا تقوم الساعة حتى يتقارب الزمان، وتكون السنة كالشهر، والشهر كالجمعة، والجمعة كاليوم، واليوم كالذمة من النار. আল্লার হাবিব বয়ান ফরমাদ্দে, উম্মত, কিয়ামতর আগে দেইবা দে সময় ক্লোজ অই যাইবো। বছর অইবো দে মাসর মতো, মাস অইবো দে সাপ্তার মতো, সাপ্তা অইবো দে দিনর মতো, দিন অইবো দে ঘন্টার মতো। সময় আইস্যে না? আইস্যে। আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, কিয়ামতর আগে দেইবা দে ভালা ভালা মানুষ যারা আছে, ভালা ভালা মানুষ যারা আছে, বড় বড় আলেম যারা আছে, ইতারা বেয়াক্কুনরে আল্লাহ দুনিয়াত্তুন তুলি ফেলাইবো। ইতারা বেয়াক্কুনরে আল্লাহ হত্তুন তুলি ফেলাইবো? দুনিয়াত্তুন তুলি ফেলাইবো। বড় বড় আলেম মারা যাদ্দে ন? বড় বড় আলেম মারা যাদ্দে ন? আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم: إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء، حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا، فسئلوا فأفتوا بغير علم فضلوا وأضلوا. উম্মত, এন এক্কান সময় তোঁয়ারার উফর আই যাইবো, বড় বড় আলেম যারা আছে, উন বেয়াক্কুনরে আল্লাহ তাআলা দুনিয়াত্তুন তুলি ফেলাইবো। বড় বড় আলেম অলরে দুনিয়াত্তুন কেন গরি ফেলাইবো? তুলি ফেলাইবো। আছে না ভাই? হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাহ রফিউদ্দিন দেহলভীর মতো মানুষ আছে না? শাহ আব্দুল কাদের দেহলভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাহ আব্দুল গনি দেহলভীর মতো মানুষ আছে না? ইসমাইল শহীদ রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? সৈয়দ আহমদ বেরলভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত বোয়ালি শাহ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত গাজী শাহ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মুফতি শাহ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মুহতামিম শাহ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত ইউসুফ বিন্নুরি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আল্লামা আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? সৈয়দ হোসেন আহমদ মদনী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আল্লামা বদরুল আলম মিরাটি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? সৈয়দ সুলাইমান নদভীর মতো মানুষ আছে না? আবুল হাসান আলী আন নদভী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আব্দুল কাদের রায়পুরী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আব্দুল হাই লখনবী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? বদরুল আলম মিরাটি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মুফতি শফি সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মুফতি আজম মুফতি ফৈজুল্লাহ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? খতিব আজম মৌলানা সিদ্দিক আহমদ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মুফতি আহমদুল হক সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা আব্দুল আজিজ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা আব্দুল ওদুদ সন্দ্বীপী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা তৈয়ব সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা মরগুবুর রহমান সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? সাইয়্যিদ আহমদ পালনপুরী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা শাহ আহমদুল্লাহ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা আব্দুল করিম শাহরাস্তানি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা দোস্ত মোহাম্মদ রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা আহমদ মোহাম্মদ হাসান সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা ইয়াকুব নানুতবী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? মৌলানা আব্দুল কাইয়ুম সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা সাঈদ আহমদ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শেখ বাঘা সিলেটি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাহজালাল ইয়ামনি রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা আব্দুর রহমান সাহেব, মুফতি আব্দুর রহমান সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মুফতি ফৈজুল্লাহ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হাফিজ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা শামসুল হক ফরিদপুরী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? শাইখুল হাদিস আল্লামা আজিজুল হক সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা মুফতি আমিনী সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত হাফিজ হুজুর রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা ইয়াকুব সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা দানিশ সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? হযরত মৌলানা মুফতি রশিদ আহমদ লুধিয়ানভী সাহেব রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আল্লামা ইকবাল কিলানী রহমতুল্লাহ আলাইহির মতো মানুষ আছে না? আছে না, আছে না? নাই, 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 নাই। পুরো দুনিয়ারে আল্লাহ পাক খালি বানাই ফেলাইবো। পুরো দুনিয়া ইয়ানত বলে মুরুক্কু অলর ঢেউ ফড়িবো। মানুষ বলে মুরুক্কু অলরে, জাহেল অলরে বড় বড় মুফতি মুহাদ্দিস মনে গরিবো। ইতারাত্তু মসলা ফুছার লইবো, নিজে ভুল ফথে থাইবো, পুরো দুনিয়ারে ভুল ফথে পরিচালনা গরাইবো। সময় আইস্যে না? ইন কিয়ামতর আলামত। আল্লাহর রসুল আরো বয়ান ফরমার, তিরমিজি শরীফর হাদিস, উম্মত, কিয়ামতর আলামত কি হইত ফারো না? إذا اتخذ الفيء دولا, রাষ্ট্রীয় সম্পদ যিন আছে, ভাগ গরি এরা হয়েকজনে হাই ফেলাইবো, বেক্কুনরে ন দিবো। রাষ্ট্রীয় সম্পদ যা আছে ভাগ গরি, ইন আঁরার দেশত বুলি পৃথিবীর একই অবস্থা। সৌদি আরবর অবস্থা চঅন গই, এরে বাদিবা বাদশাহ সালমান আছে, বাদশাহ সালমানর ফোয়া মোহাম্মদ আছে, ইবা বিমান যিন চরে ইন বলে স্বর্ণর। ইন কিয়র? স্বর্ণর। ইবা বলে বাড়ি গইজ্জে দে ফ্রান্সত। ইন স্বর্ণ দি মোড়াই মোড়াই বলে, মোড়াই মোড়াই বলে বাড়ি গইজ্জে দে। তে সম্পদ ইন বেক্কুনর ন, পুরো পৃথিবীর মধ্যে বাস রাষ্ট্রীয় সম্পদ যিন আছে, আমানতদারি দিয়ানতদারির সাথে সঠিকভাবে, সুষ্ঠুভাবে বন্টন ন অইবো। إذا اتخذ الفيء دولا والأمانة مغنما, কিয়ামতর আগে মানুষ অলরে আমানতরে গনিমত মনে গরিবো। মসজিদত টিয়া রাইক্যে দে কেশিয়ারর হাছে। অ ভাই, ফত্যি মসজিদত টিয়া লই বাজারর মাঝে নাস্তা হাই যাইবো। ফরে যেত্তে মাসর শেষে, ও, মসজিদর টিয়া হদুন উইট্যে? এ চুপ, ন মাতিস, মসজিদর টিয়া হদুন উইট্যে, হাই ফেলাই নে, আছে তো। মা উল্টা আরো গরম অই যাইবো। আমানতদার মানুষ ফাইতার ন। আমানতদার মানুষ ফাইতার ন। আমানত দুনিয়াত্তুন উডি যাইবো গই। অ ভাই, হনিকিয়া টিয়া ফইসা জমা ন রাইবেন। রাকিলে আমানতদারে দিয়ানতর সাথে রাকিবেন। যারা আমানতদার মানুষ উন বেহেস্তি মানুষ। যারা আমানতদার মানুষ উন কি মানুষ? বেহেস্তি মানুষ। যারাত্তুন আমানতদারি নাই, যারাত্তুন আমানতদারি নাই, আল্লাহর রসুলে হদ্দে উনত্তুন ইমানও নাই। উনত্তুন কি নাই? তিনবার হই। হবার হই? ও কি হই জানো? 10 মিনিট বাড়াই দিতাম। আর মারি ফেলাই দিতাম। কি হইতাম বুঝাইছি না? কি হইতাম চাইলাম? আমানতদার। আমানতদারি যে রক্ষা গরে, ইবা ইমানদার মানুষ। যাত্তুন আমানতদারি নাই, আল্লাহর রসুল হদ্দে ইত্তুন ইমানও নাই। قال النبي صلى الله عليه وسلم: ألا لا إيمان لمن لا أمانة له، ألا لا إيمان لمن لا أمانة له، ألا لا إيمان لمن لا أمانة له. ওই মানুষর ইমান নাই যার আমানতদারি নাই, ওই মানুষর ইমান নাই যার আমানতদারি নাই, ওই মানুষর ইমান নাই যার আমানতদারি নাই। হবার হইয়্যে? হবার হইয়্যে? তিনবার। আচ্ছা ভাই, হন চাই, এক্কান হতা হন চাই। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবী অইবার আগে কাফের অক্কলে আঁরার রসুলরে হোয়ান গুণ দিল দি? হোয়ান? এক তো ইটা আল আমিন, এক্কান কি? আমানতদার, বিশ্বাসী। কাফের অক্কলে আঁরার রসুলরে বেশি বিশ্বাস গইত্তো। এই আবু জাহাল, আবু লাহাব, উতবা, শাইবা, মুগিরা, নজর, আস, ওলিদ, উকবা ইবনে আবি মুআইত, বড় বড় লিডার, কাফের অক্কলর লিডার। এই লিডার অক্কলে আঁরার রসুলর হাছে দিনার দেরহাম জমা রাইখতো, আমানতদার মনে গইত্তো। কি মনে গইত্তো? মানুষ বড় অয় দে ইন দিয়েরে। যে মানুষ আমানতদার মানুষ, ইবারে মাইনষে দেইত্তারে মহব্বত গরে, খেয়াল গরি চাইয়ো। ইবারে মাইনষে কেন গরে? মহব্বত গরে। আমানতদার মানুষরে মাইনষে দেইত ফারে, মাইনষে মহব্বত গরে। 2 নম্বর, আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হয় দে আস-সাদিক, সত্যবাদী। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার জগৎ হিসাবে হায়াত ফাইয়ে দে মাত্র 63 বছর। হ বছর? 63 বছরর নবুয়তর জিন্দেগিত আঁরার রসুল সাল্লাল্লাহু, 63 বছর দুনিয়ার জিন্দেগিত আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইচ্ছায় অনিচ্ছায় ভুলে এক্কান মিছা হতা মুখদি উচ্চারণ ন গরে। এত সোজা হতা ন, এত সোজা হতা ন। আঁই অনে ফাইজ্জুম না, মিছা হতা ন হই ফাইজ্জুম না? আঁরা তো সকাল বিকাল দুপুর রাত 24 ঘন্টা মিছা হতার উপর ডুবো। মিছা হতার গাট্টি। আঁরা মিছা হতার কি? গাট্টি। আল্লার রসুল বেয়াগ্গিন ফরমাদ্দে, উম্মত, মিছা হতা ন হইবা, মিছা হতা ন হইবা, মিছা হতা ন হইবা। মিছা হতা যারা হয়, উনর বলে হায়াত হমি যাগই। মিছা হতা যারা হয়, উনরে আল্লাহ দেইন ন ফারে। উনরে আল্লাহ কি? দেইন ন ফারে। এই চন, আঁরার চতুর্পাশে বলে হদুন ফেরেস্তা আছে, আঁরারে হেফাজত গরিবার লাই। এই নাকর ডোদি, হানর ডোদি, সামনে, ফিছে, ডেনে, বামে হদুন ফেরেস্তা থাকে। বন্দায় যেত্তে বলে মিছা হতা হয়, মিছা হতা হনর হারনে বলে ফেরেস্তা অলে বলে এক মাইল দূরে সরি থাকে। قال النبي صلى الله عليه وسلم: إذا كذب العبد تباعد عنه الملك ميلا من نتن ما جاء به. বন্দা যেত্তে মিছা হতা হয়, মিছা হতার দুর্গন্ধর হারনে ফেরেস্তা অলে বলে 1 মাইল ফইজ্জন্ত দূরে সরি যায়। মিছা হতা ন হইবেন। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে বড় গুণ, জিন্দেগিত এক্কান মিছা হতা ন হয়। অনরা হতা বুঝতে লাইগ্গন না? বুঝতে লাই হষ্ট ন হনো? হুজুর আইয়ের। চাইরগান গুণ যাত্তুন আছে, হন চাই? চাইরগান গুণ যাত্তুন আছে, হদে ইতে দুনিয়াত কিছু ন ফাইলেও চলিবো। ইতে দুনিয়ার বাদশা। চাইরগান গুণ যাত্তুন আছে, চাইরগান জিনিস যাত্তুন আছে, ইতে দুনিয়াত হনো কিছু ন ফাইলেও চলিবো। কোন জিনিস? قال النبي صلى الله عليه وسلم: أربع إن كن فيك فلا عليك ما فاتك الدنيا. এই উম্মত, চাইরগান জিনিস যদি তুঁই ফাইয়ো দে অয়, চাইরগান জিনিস যদি তুঁই ফাইয়ো দে অয়, তইলে দুনিয়াত হনো কিছু ন ফাইলে তোঁয়াল্লা হনো সমস্যা নাই। 1 নম্বর, صدق حديث, হতা হইবার সময় সইত্য হতা হইবা, মিছা হতা ন হইবা। সইত্য হতা হইবা, মিছা হতা। 2 নম্বর, وحفظ أمانة, আমানতর হেফাজত গরিবা, আমানত লইয়েরে নয় ছয় ন গরিবা। 3 নম্বর, وعفة في طعمة, হানা হাইবা দে হালাল হানা। হানা হাইবা দে, চুরি, ডাহাতি, দুর্নীতি, বাটফারি, চিটারি, ইন গরিয়েরে হানা ন হাইবা। পিওর হানা, হালাল হানা, বৈধ হানা, জায়েজ হানা হাইবা। এবাদত গরনর সাথে সাথে আল্লাহ এবাদতরে কবুল গরিবো। আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, হানা হাইবা দে ভালা হানা, পবিত্র হানা, জায়েজ হানা, বৈধ হানা। নম্বর 4, وحسن خلقة, চরিত্র সুন্দর বানাইবা। কি সুন্দর বানাইবা? চরিত্র সুন্দর বানাইবা। এই চাইরগান জিনিস যাত্তুন আছে, চাইরগান জিনিস যাত্তুন আছে, হয়তো দুনিয়াত কিছু ন ফঅ, তারফরও আল্লাহ বেক্কিন তোঁয়ারে দিয়ে, তুঁই দুনিয়ার বাদশা রাজা। তারা নবী বয়ান ফরমাদ্দে, উম্মত, কিয়ামতর আগে দেইবা দে আমানতদার মানুষ দুনিয়াত্তু উডি যাইবো। والأمانة مغنما والزكاة مغرما. কিয়ামতর আগে মানুষ অলে জাকাতরে ট্যাক্স মনে গরিবো। জাকাতরে কি মনে গরিবো? ট্যাক্স। এই চন, আঁই আঁর ছাত্র অলর হিসাব দি দি, আঁরা বাংলাদেশর মাইনষে যদি শুধু শহরত থাকে দে মানুষ যদি জাকাত দে, ফত্যি বছর 90,000 কোটি টিয়া জাকাতর টিয়া আইয়ে। হ হাজার? 90,000 কোটি টিয়া। এই টিয়া যদি গরিব গোরাবা মাইনষরে দিতে, এডে দুনিয়ার মধ্যে গরিব উগ্গা থাইকতো না। হ্যাঁ, দরিদ্র মোচন গরি, দরিদ্র মোচন গরি হইয়েরে আঁরা স্লোগান মারি দি ন। ও ভাই, দরিদ্র মোচন গরিবার আল্লাহ যে বিধান, যে নিয়ম, যে কানুন শিখাই দিয়ে, এই কানুন মতো যদি আঁরা সামান্যটুকু চলি, ইনশাআল্লাহ দেশত গরিব উগ্গা ন থাইবো, বেগ্গুন ধনী অই যাইবো, ধনী অই যাইবো। এই কিয়ামতর আগে মাইনষে জাকাত ন দিবো। কিয়ামতর আগে মাইনষে কি ন দিবো? والزكاة مغرما وتعلم لغير الدين. মানুষ অলে দিন শিখিবো দে দুনিয়ার লাই। দিন শিখিবো দে কিল্লাই? ওই ফরীক্ষার প্রশ্নর মধ্যে আইস্যে কোরআন শরীফর আয়াত, হয় 10 আয়াত লেখি দেও নমাজ সম্পর্কে। এহন ইবা হাফেজ নয়, আয়াত মুখস্থ নাই, ফরীক্ষার মধ্যে ফাস অন ফরিবো। কোরআন শরীফর ফাতা হাড়িয়েরে এডে বস, এডে রানর লাই নাউজুবিল্লাহ বাঁধি ফেলাই। ফরবর্তী লইলে আস্তে আস্তে লেখি দিয়ে, বস ফরীক্ষাত ফাস অই গিয়ে, বিরাট এক্কান চঅরি ফাইলি। তইলে চন, ইন দিন দিয়েরে কি হাসিল গরি দে আঁরা? দুনিয়া। وتعلم لغير الدين، وأطاع الرجل امرأته وعق أمه وأدنى صديقه وأقصى أباه. কিয়ামতর আগে মানুষ অলে বউর হতা ধরিবো, মার হতা ন ধরিবো। মানুষ অলে হার হতা ধরিবো দে? বউর হতা ধরিবো, মার হতা ন ধরিবো। বউ বলে যা হয় বেক্কিন রাইট, আঁসা, সইত্য, আর মায়ে হয় দে বেক্কিন বলে মিছা হতা। মাইনষে বউর হতা ধরিবো বেশি, মার হতা ন ধরিবো। বউ যেন হয় এন চলিবো, মা বাফর হতা হয় দে মোতাবেক ন চলিবো। বন্ধুরে দূরে সরা রাখিবো। হ্যাঁ, বন্ধুরে হাছে রাখিবো, বাফরে দূরে সরা রাখিবো। বিদেশত্তুন টিয়া ফাটায় দে অন্দির একাউন্টে। হার একাউন্ট? অন্দির একাউন্টে। বাফর একাউন্টে টিয়া ন ফাটা, হঠাৎ দিকে বাফে মারি দিলে, বাফে হাই ফেলাইলে, বাফরে বিশ্বাস ন গরিবো, মারে বিশ্বাস ন গরে। ও বউরে, আলারে, অন্দিরে যুন অফর, উনরে বিশ্বাস বেশি গরে। আল্লার রসুল বয়ান ফরমাদ্দে, কিয়ামতর আগে মানুষ অলে বউর হতা ধরিবো, মার হতা ন ধরিবো, বাফরে দূরে সরাইবো, বন্ধুরে হাছে রাখিবো। সময় আইস্যে না? আইস্যে না? إذا اتخذ الفيء دولا والأمانة مغنما والزكاة مغرما وتعلم لغير الدين وأطاع الرجل امرأته وعق أمه وأدنى صديقه وأقصى أباه وظهرت الأصوات في المساجد. কিয়ামতর আগে মানুষ অলে মসজিদত বই বই দুনিয়াবি গফ মারিবো। মসজিদত বই বই দুনিয়াবি গফ। শুক্র জুমাবারে একদিন মসজিদত নামাজ ফরিবাল্লাই যন। এডে মসজিদর ভিতরে ব্রিটিশ আমলর গল্প, পাকিস্তান আমলর গল্প, গত হালিয়ার গল্প, আগামী পরশু দিনর গল্প। এডে মসজিদর ভিতরে খতিব সাবে খুতবা ফরে দে, বেচারা মুখদি খুতবা ন আয়, সুরা ন আয়, গ গ গরে দে বেক্কুনে। আর মানা গইল্লে মানা ন উনে। মসজিদর ভিতরে দুনিয়াবি হতা বাড়ি যাইবো, মসজিদর ভিতরে গল্প গুজব বাড়ি যাইবো। হনিকিয়া যদি হবো হতাগা হইতে লাগে ন মাইত্তো, হদ্দর ওয়াইন আখেরাতর হতা হইতে। ব্রিটিশ আমলর গল্প ইন আখেরাতর গল্প না? وظهرت الأصوات في المساجد وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم. আল্লার হাবিব বয়ান ফরমার, যারা সমাজর মইধ্যে বদ্দিন মানুষ, বদকার মানুষ, উন সমাজর নেতৃত্ব দিবো। ভালা মানুষ যদি নেতৃত্ব দিতে চায়, ভালা মানুষর মাইনষে নেতৃত্ব ন মানিবো। আঁরা যদি হুজুররে যদি হতার হতার নেতা বানাইতাম চাই, হুজুর অনে নেতা অই যন গই। আল্লাহ, হুজুর অনর হাম অইয়ে দে মসজিদর ভিতরে, এডে মসজিদর বাদি কিল্লাই শুন দে? হুজুর, অনর দ্বারা ইন ন আয়, হুজুরর দ্বারা বলে ইন ন আয়, ইবার দ্বারা আইস্যে দে। ভালা মাইনষরে মাইনষে ন মানে, যিবা নামাজি, কালামে, দিনদার, নেককার, পরহেজগার। এইল্লা মানুষরে মাইনষে নেতা হিসাবে ন মানিবো, নেতৃত্বত ইবারে আইনতো ন। এবং যার বাপ দাদা জীবনত স্যান্ডেল ঠেঙত ন দে, জুতা ঠেঙত ন দে, কুটি কুটি টিয়ার মালিক অই যাইবো গই। যার বাপ দাদা জীবনত স্যান্ডেল ঠেঙত ন দে, কুটি কুটি টিয়ার কি অই যাইবো? মালিক অই যাইবো। ইন কিয়ামতর আলামত, নিদর্শন। وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم وأكرم الرجل مخافة شره. একজন আরজনরে সম্মান গরিবো দে ডরে। একজন আরজনরে সম্মান গরিবো দে কি? ডরে। হারন আঁই যদি অনরে সালাম উগ্গা ন দি, অনে আঁরে ফাঁসাই ফেলাইবেন। বাস, এতল্লা ডরে সালাম দিয়ে দি। অথচ সালাম ইবা কি ডরর জিনিস না ইবা মহব্বতর জিনিস? সালাম মহব্বতর জিনিস না ডরর জিনিস? মহব্বতর জিনিস। এই মহব্বতর সালাম ইবা দুনিয়াত্তু উডি যাইবো। মতলব আলী সালাম দুনিয়াত আই যাইবো। কি সালাম আইবো দে? মতলব আলী সালাম, মহব্বতর সালাম। সালাম দন ফরে দে মহব্বতর লাই, ভালোবাসা অইবার লাই, ভ্রাতৃত্ববোধ সৃষ্টি অইবার লাই। ইন দুনিয়াত্তু যাইবো গই, ডরে একজন আরজনরে সালাম দি ফেলাইবো। وأكرم الرجل, চাইয়ন না, সালাম দে তো হদুক্কুন এনগরি আত এক্কান তুলি গেলে ঠার গরি সোয়ার মারে। আত তুলি সোয়ার মারে, দেইক্কন না? কি হইয়ে দে? যতদিন থাকিবেন সালাম, লামি চঅন না, সোয়ার আইন দে। কিন্তু শরীয়তে কি হয়? যিবারে একবার সম্মান গরি ফেলাইয়ো, ইবারে সম্মান গরাত থাইবে দে। যেন আঁরা হুজুরত্তুন আলিফ বে ফইজ্জি, মক্তবর হুজুর, ইবারে দেখিলেও ডর লাগে এহন। ইবারে সালাম দিতে মনে হয়। যিবা আঁরারে স্বরে অ, স্বরে আর হ্রস্য ই দীর্ঘ ই শিখাইয়ে, ABCD শিখাইয়ে, ইবারে আঁরা সালাম দি সম্মান গরি। কিন্তু আঁই বড় অই গেলি বুলি ইবারে কি আঁই অসম্মান গরি থাইত্তাম না? হনদিনও সম্ভব না। ইন ইসলামর তরিকা ন, ইসলামর শিক্ষা ন। وأكرم الرجل مخافة شره وظهرت القينات والمعازف. দুনিয়ার মইধ্যে গায়ক গায়িকা, নায়ক নায়িকা বাড়ি যাইবো। কি বাড়ি যাইবো? গায়ক গায়িকা, নায়ক নায়িকা। এহন তো মাশাআল্লাহ মোবাইল আইস্যে দে। বাস এনে ফইলে দে এনে এনগরি অনর গোফন নম্বর টিপ মাইল্লে মাত্র আই যাইবো দি বেহুদা উলঙ্গপনা ছবি হতিন। আইয়ে না ন আইয়ে? ফত্যেক ঘরে ঘরে তো ঢাক্কা ঢাক্কা মোবাইল আছে তো না? গুরা গুরা ফোয়ার আতর মইধ্যে মোবাইল দিয়ন। ফসফাসি এনগরি চার, আমার দেহে দে মাইয়াফোয়া উগ্গা আসের, মরতফোয়া উগ্গা আসের। হয় কিরে, ইতারা এইল্লা আসে গা? ইতে গুরা ফোয়াইন বুঝন না? হ্যাঁ? এই আঁরার ফোয়াছাউন ডর দে নাটকর উঅরে। উন ডর দে কির উঅরে? নাটকর উঅরে। আঁরার ফোয়াছাউন ডর দে বেহুদা জিনিসর উঅরে। আঁরার ফোয়াছাইন ডর দে অন্যায় জিনিসর উঅরে। তে এহন কি গরিবেন? বাঁচিতে চাইলে বাঁচি ন ফাইত্তে লাইগ্গুন। মোবাইল উগ্গা হামাহাই লাগের। বিদেশত্তুন কল গরের দে ইমুর মইধ্যে। আর সামথিং মোবাইলর মইধ্যে তো ইমু নাই। এহন ফোয়ায় ভাত ন হার, ফোয়া গোস্সা অই যার গই, অনর ফলনর দশানর। ইনশাআল্লাহ যেন এই কিয়ামতর আগে দুনিয়ার মইধ্যে বেহুদা, বেহায়াপনা, অশ্লীলতা ইন বাড়ি যাইবো গই। وظهرت القينات والمعازف وشربت الخمور। কিয়ামতর আগে মাইনষে মদ হাইবো, মদ হানা বেশি বাড়ি যাইবো গই। এইন অইয়ে দে কিয়ামতর আলামত নিদর্শন। এই সময়র মইধ্যে ইমান বাঁচন বউত হষ্ট। এতল্লাই হক্কানি রব্বানি ওলামায়ে কেরাম অলর সোহবতত থাকি ভালা মতে দিন হন্নান, দিন ন হন্নান, জায়েজ হন্নান, নাজায়েজ হন্নান, ইন জানি বুঝি শিখিয়েরে আমল গরিত ফাইল্লে ইনশাআল্লাহ নাজাতল্লাই যথেষ্ট অইবো, কাফি অইবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে আমল গরিবাল্লাই তৌফিক দান গরক। এহন হযরত যে আইস্যে ডক্টর আফম আলী শাহ।